আপনি আমি যেটা বানাইছি সেটা ফটিকছড়িওয়ালারও বানাইতে, এইরকম প্যান্ডেল মনে হয় আর কখনো হবে না, চাইলে বানানো যাবে না, হুবহু কপি পেস্ট করা যাবে। রব যেটা বানায় সেটা আর কেউ বানাতে পারে না রব ছাড়া। সুবহানাল্লাহ, জোরে বলি। আর যেটা সৃষ্টি বানায় সেটা সবাই বানাইতে পারে। এত কষ্ট করে আইফোনওয়ালা মোবাইল বানায়, এত পরিশ্রম কইরা, চাইনাওয়ালা 2 দিনের ভিতর ডুপ্লিকেট বানাই দি। অন্য মাতে, ঠিক না বেঠিক? বান্দা যা বানায় সেটা অন্যরাও চাইলে বানাতে। আমি আবার সবার চাচ্ছি, বান্দা যা বানায় সেটা অন্য কেউ চাইলে বানাইতে, কিন্তু রব যা বানায় কেউ বানাতে। তো যারা স্রষ্টা খুঁজে পায় না, তারা এই কথাটা দিয়ে গবেষণা করলে তাদের জ্ঞান বলতে বাধ্য হবে, স্রষ্টা একজন আছে। একটু জোরে বলেন, স্রষ্টা একজন আছে। মাশাআল্লাহ। যে স্রষ্টা সৃষ্টিকে বানিয়েছেন, সেই স্রষ্টা আবার সৃষ্টির একটা নিয়ম করে দিয়েছে। সূর্য, তোমার কাজ আলো দেওয়া, ঠিক না? গাছ, তোমার কাজ অক্সিজেন দেওয়া। আম গাছ, তোমার মাঝে মধ্যে সময় হলে আম দেওয়া। প্রত্যেকটা সৃষ্টিকে স্রষ্টা কাজ আলাদা করে বুঝাই দিয়েছে। বড় চমৎকার বিষয় কি জানেন? সেই তখন থেকে আজ পর্যন্ত আল্লাহ যাকে যে কাজ বুঝাই দিছে, সে সৃষ্টি সেই কাজের এক চুল কমও করে না, এক চুল বেশিও করে না, উল্টা করে শুধু মানুষ। আল্লাহ বলছে, সূর্য তুমি সকাল অইলে আলো দিও, সাইজ বেশি দেরি ন গরি সন্ধ্যার সময়, ওই মাতন না বাজি, সন্ধ্যার সময় ইতারে টানি ধরি রাইলো ন তাহে। এসে মাতো না। আঁরা হদ্দে, ও সূর্য মামা, ছাদ ঢালাই দিতে আর 20 মিনিট লাইবো দে। তুই ডুবি গেলে আঁত্তুন লাইট লাইবো ছাড়বো। এসে ন মাতে না, ঠিক না, হঅ না? 20 মিনিট থাকছো না, তুই আর বদ্দা ন না। ইতে হদ্দে হালিয়ে দে। হয়তো লাইট দি দে, নয়তো হালিয়ে দে। আঁর মালিকে হইয়ে দে ডুব। আঁই আর ডাইনে বামে ন চাই। সুবহানাল্লাহ কেন জোরে হইলে সুন্দর অইতো। শুধু একমাত্র সৃষ্টি আঁরা। আল্লায় আঁ হইলে না গরি, না হইলে আঁ গরি। আল্লাহ হদ্দে দুই নম্বরি ন গরিস। ইন গইজ্জুম দে। মাতো না বাজি। আল্লাহ হদ্দে সুদর ধাহো দিও ন যাইস। মাতো, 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 মাতো। আল্লাহ হদ্দে বউরে ভালোবাস। আল্লাহ হদ্দে মাইনষর বউরে ভালো ন বাসিস। মিলের না, মিলের না, মিলের না? আল্লাহ হদ্দে নামাজ ফর। ঠিক আছে না, ঠিক আছে না? মিলের না বাজি? আল্লাহ হদ্দে মুরব্বির লই বেয়াদবি ন গরিস। আল্লায় যিয়ান হাঁ হয়, আঁরা গরি দি না। এক্কানা শব্দ নোট গরিবেন। আল্লাহ যিয়ান হাঁ হয়, আঁরা গরি দি না। আল্লাহ যিয়ান না হয়, আঁরা ইয়ান আরো যোগ গরি গরি। সৃষ্টির বেগ্গিন আল্লাহর হতায় উডে, আল্লাহর হতা বই। এই মানব জাতির ভিতরে একদল আল্লাহ হাঁ হইলে না গরে, না হইলে হাঁ গরে। আর উগ্গা দল আছে, যারা আল্লাহর হাঁয়ে হাঁ হয়, আল্লাহর নায়ে না হয়। ইতারা অইলদে নবী, ইতারা অইলদে রসুল, ইতারা অইলদে সাহাবা, ইতারা অইলদে আহলে বাইত, ইতারা অইলদে আউলিয়ায়ে কেরাম। এন্ডে হইজ্জার কিছু নাই, বুঝন ফরেদ্দে। মাতো না বাজি। আল্লাহ হদ্দে মারামারি ন গরিস, لا تفسدوا في الأرض, জবিনর মধ্যে হইজ্জা ন গরিস, অশান্তি ন গরিস। উড়াই ফেলাই দিন না। এসে ন মাতে কে রে রে। ওয়া সিডেঙ্গে মানুষ তাইলে মাইত্তো নি, রোহিঙ্গা তাইলে চুপ গরি থাইক্কো। আঁরার মেড ইন সিডেঙ্গে যারা আছো, ইতারা একবার হও চাই মারহাবা। মাশাআল্লাহ, সিডেঙ্গে গরু গুস্তর আওয়াজ ইবা আইত্তো। আর কেন জোরে হও, মেজাই নেব। মাশাআল্লাহ। রোহিঙ্গা উগ্গা দুয়া তাইলে উনুত্তুন আর মাতন ফরিবো না। মেড ইন সিডেঙ্গের আওয়াজর সামনে আর কেউর আওয়াজর দরকার আছে না? সিডেঙ্গে অক্কল একবার হও, মারহাবা। এনে হইজ্জের কিছু আছে না? আল্লাহ হদ্দে হইজ্জে ন গরিস। ইন গরিবো দে। আল্লাহ হদ্দে গিয়া মাফ গরি দেছ নাকি, তোর ভাই তো। না, জেয়ালর ভাত হাবাইয়ুম দে ইতারে। ঠিক না? আল্লাহ হদ্দে তোর বাপ মরি গিয়ে, বইনর জাগান। কিয়ামত অই যাইবো দে। কিয়া? ইতে যে ওর বাড়িত যাইবো দে, এন্ডে জাগা ফাইবো। আঁর এন্ডে জাগা লইয়ে রেখে আঁর ফোয়াছা নাই, নাই, তার তো জাগা ইন দরকার তো। এই ইন গরিবো দে। তইলে বান্দার ভিতর হয় গ্রুপ? ভাই, কেন জোরে হন না, হয় গ্রুপ? এক গ্রুপ আঁরা। হতা কিচ্ছু ন মানি, হন না, হতা কিচ্ছু। আরেক গ্রুপ অইলদে নবী, সিদ্দিক, শুহাদা, সালিহিন। যারা আল্লাহ হাঁ হইলে হাঁ হয়, ভাই, এক্কানা জোরে হন, হাঁ হইলে হাঁ হয়। তইলে বান্দার ভিতর দুই দল অই গিয়ে, উগ্গা অইলদে আল্লাহর ফছন্দর, আর উগ্গা অইলদে আল্লাহর অফছন্দর। ঠিক না বেঠিক? এবার আল্লায় আঁরারে বাদ দে না ন দে? নামাজ যে ফরে ইতারে দে না ন দে? যে নামাজ ন ফরে ইতারেও? আঁই ন হুনি, আরো জোরে হন না। যে ভালা গরি চলে ইতারে বাদ দে না? যে ভালা গরি ন চলে ইতারেও? তো আল্লাহ যারা তোঁয়ারে মানে ইতারেও দিতে লাইগ্গো, যারা ন মানে ইতারেও দিতে লাইগ্গো, ব্যাপারগান কি? আল্লাহ হদ্দে তোরারে তো কোরআন দিয়ি দে বুঝি ফরিবেল্লাই, সোয়াব হামাইবেল্লাই তো কোরআন ন দিয়ি শুধু। কোরআনর ভিতর সোয়াবও আছে, নূরও আছে, হেদায়তও আছে। হুদাল লিল মুত্তাকিন। আল্লাহ হদ্দে কোরআন ন ফরস না, আনার রহমান, আঁর এক্কান নাম রহমান, আনার রহিম, আঁর আর এক্কান নাম রহিম। আঁই আল্লাহ রহমান অইলদে বেগ্গুনল্লাই, মানে দে ইতারাল্লাও রহমান, ন মানে দে ইতারাল্লাও রহমান। আনার রহিম ফিল আখিরা, আঁই রহিম অইয়ুম দে শুধু আঁর নেককার বান্দা অক্কলল্লাই। ডঁর গরি হন সুবহান। আল্লাহ কি বেগ্গিন ভাঙ্গি ভাঙ্গি দিয়ে না? ন বুঝি দে দোষ ইয়ান হার? এই আওয়াজ ইবা ছোড অই গিয়ে সব। ন বুঝি দে দোষ ইয়ান হার? ন মানি দে দোষ ইয়ান হার? লইন ন জানি দে দোষ ইয়ান হার? গরিন ন জানি দে দোষ ইয়ান হার? সাজাইন ন জানি দে জীবন ইয়ান দোষ ইয়ান হার? আল্লাহ যা দরহার ইয়াত্তুন 10 ডবল দিয়ে। কিছুদিন আগে আইফোন 16 বাইর অইয়ে না? ইয়ানর উত্তর কি আঁর দাদা দিতো দে না? নাকি অনরা দিবেন দে যুবক অক্কল? বাইর অইয়ে না? তো কিছুদিন আগে 15 বাইর অইয়ে দে না, আবার 16 উগ্গা কিল্লাই বাইর গরি দিয়ে, মাইনষর টিঁয়া লই যর গইল্লা গরি। তো 16 আর 15 কি এক না? আলাদা হুঁইত অইয়ে? ঠান্ডা মাথায় খিয়াল গরি চাইবেন দে, আঁরার মাথার মধ্যে হাট্টল ভাঙ্গি তারা হার দে। বেগ্গিন শুধু বাজে সময় মোটা গরে, বাজে সময় চিয়ন গরে, মাঝে সময় ক্যামেরার এক্কানা মেগাপিক্সেল। এক্কানা। আঁরার যুবক অক্কল ফল অই যার গই। অমা, ওইবা তো 60, ইবা তো 61, ইবা লইয়ুম দে। এহন ইবা লইতে যাইয়েরে যে বাফর ফকেটর টিঁয়া শেষ অই যার গই। আঁর হতা হষ্ট ফাইতা লাইগ্গন না বাজি? ইবা লইতে যাইয়েরে যে জামাইর টিঁয়া শেষ অই যার গই। ইবা লইতে যাইয়েরে যে ভাইয়র টিঁয়া শেষ অই যার গই, বিদেশ হাঁডি হাঁডি হার দে। হবর নাই, আঁরা শুধু গোফন গরি দি দে, বদ্দা, আইফোন বেশি অইবে। মাইনষে হামাদে হষ্ট ইন আঁরা বুঝিবার চেষ্টা ন গরি। এতল্লা বাফ অক্কল এক্কান ডায়লগ মারে, নিজে হামাইলে বুঝিবি। অনরা উইন্নন না, ডায়লগ ইবা উইন্নন না? উনিলে এক্কান আওয়াজ দিও না, মুরব্বি অক্কলে হঅ দে, নিজে যেদিন না হামাবি, এদিন নে বুঝিবি। ফোয়াছা ন তো, বাফ নঅস, বাফ অইলে বুঝিবি কিল্লাই এত টেনশন গরি, ঠিক না বেঠিক? আরো জোরে হঅ বদ্দা, ঠিক না বেঠিক? ইমানদার ভাই অক্কল, এক্কানা বুঝিবার চেষ্টা গরিবেন, ইসলাম বুঝনর ধর্ম। যত বুঝিবেন, আল্লায় অনর অন্তররে তত বড় গরি দিবো। আল্লার এক্কান রহমান নাম আছে না? রহিম নাম? রহমান ইবা বেগ্গুনর লাই। যে হইবো, ওম ভগবতো নমস্য, আল্লায় তো রওয়ানা দিবো। মাতো না বাজি, দিবো না? দের না? ইবা অইলদে রহমান। যেত্তে রহিমিয়তত চলি আইবো, এত্তে কেউরে দিতো ন। যারা আল্লার দয়া আশা গরি যাইবো, ইতারারে দয়া গরিবো দে, ডঁর গরি হন সুবহানাল্লাহ। তাইলে ইয়া বান্দা ভিতর হ গ্রুপ অইয়ে? উগ্গা অইলদে লো কালারর বান্দা, আর উগ্গা অইলদে কি হাই গ্রেডর বান্দা। হাই গ্রেডর বান্দার ভিতর আঁই হইয়ুম, অনরা শুধু মিলাইবেন। বেনামাজি ভালা না নামাজি ভালা? অনরা যিয়ান হইবেন, আঁই ইয়ান হইয়ুম দে বাজি, আঁই নিজত্তু কিচ্ছু হইতাম ন। বেনামাজি ভালা না নামাজি ভালা? নামাজির ভিতর দুই গ্রুপ, উগ্গা অইলদে শুক্রবাইজ্জে নামাজি। নাই, ফাল্লার আছে? আছে না? আছে না? আত তুলতো ন দেরি, আছে তো। ইয়ো হয় রাহাত? আঁই বোম মারি দিম দে, আওয়াজ ইবা ছোড অইলে। আরেক্কানা জোরে হন, হয় রাহাত? দুই রাহাতর ফরে ইতারা টানিয়ে ধরি রাহন ন যত। ভূমিকম্প আইস্যে ফান যার গুদ্দা, আছে না? হয় রাহাত? তইলে নামাজির ভিতর উগ্গা অইলদে সাপ্তাহিক নামাজি, আর উগ্গা অইলদে ফাঁচ ওয়াক্ত নামাজি। অনর চোগত হুন্নো ভালা? উগ্গা অইলদে ফাঁচ ওয়াক্ত নামাজি, আর উগ্গা অইলদে ফাঁচ ওয়াক্তর উয়ারে তাহাজ্জুদওয়ালা নামাজি, হুন্নো ভালা? অনরা হন না কেন, আওয়াজ দি হন না, হুন্নো ভালা? উগ্গা অইলদে নামাজি, তাহাজ্জুদওয়ালা নামাজি, কিন্তু মাইনষর জাগা হাই ফেলায়। মাইনষর টিঁয়া লইয়েরে টিঁয়া ন দে। ইবা ভালা? নাকি যার চরিত্র ভালা? চরিত্র ভালাত্তুনও বড় ভালা অইলদে মুমিন। মুমিনত্তুনও উরো দামি অইলদে ওলি। একবারে শর্টকাটে হইতে মাথাত বই যাইবার লাই। ওলি অক্কলত্তুনও দামি অইলদে তবে তাবি। তবে তাবিত্তুনও দামি অইলদে তাবি। তাবিত্তুনও দামি অইলদে সাহাবি। সাহাবিত্তুনও দামি অইলদে নবী অক্কল। নবী অক্কলত্তুনও দামি অইলদে রসুল অক্কল। আর অনরার নবী অইলদে রসুলুর রসুল। সুবহানাল্লাহ। আঁই মন মতো সুবহানাল্লাহ ন ফাই, আরেক্কানা জোরে হন। আবার হইর, এই মুহূর্তে মাইকর আওয়াজ যেদ্দুর যার, যে যিয়ত্তুন ইনতালে গুন গভীর মনোযোগ। আঁরার উগ্গা অইলদে রসুলুর রসুল। তার মানে আল্লাহর প্রিয় বান্দার যদি অনে লিস্টি গরন, অনর লিস্টির মধ্যে মানতে ন চাইলেও, ইচ্ছে ন গইল্লেও, এক নাম্বার লেহি, যার নাম লেহন ফরিবো, ইবা অইলদে অনরার নবী রহমাতুল্লিল। কিয়া? বানইন্যা ইবারে এক নম্বর বানাইয়ে দে। সুবহানাল্লাহ কেন জোরে হন না? বানইন্যা ইবারে হ নম্বর বানাইয়ে দে? এক নম্বর বানাইয়ে দে। আর অনর উদ্দা আঁর নম্বর হত ইন তো তোয়াইও ফাইতাম ন। ওই শুক্রবার যিবার মধ্যে হয়তো। ঠিক না বাজে না, হন না বাজে? শুক্রবার যে দুই রাহাতে আর বেশি আঁরাত্তুন যোগ্যতা। আল্লাহ আঁরারে ইসলাম বুঝি আমল গরনর তৌফিক দান গরুক। ইসলামর সৌন্দর্য লইয়েরে, চলিয়েরে, বিধর্মী অক্কলরে সৌন্দর্য দেহাই দেহাই ইসলামর ফথে ভালোবাসা দি আনিবার আল্লাহ তৌফিক দান গরুক। মন খুলি একবার দরুদ শরীফ ফরন। আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি। আঁর কমিটির ভাই অক্কল, আঁর উগ্গা বিষয়র দিকে এক্কানা মনোযোগ দি, আঁইও ইনশাআল্লাহ খেদমত ইন গরিবার চেষ্টা গইজ্জুম, আল্লাহ আঁরারে যদ্দুর তৌফিক দেয় এরি। আমিন এক্কানা হন যাইবো না বাজান? বেগ্গিন বানাইয়ে দে হনে? আর আল্লাহ যিন বানাইয়ে আর কেউ বানায়? এবার আল্লাহ অনরে বানাইয়ে। অনরে, আঁরে, আঁরা বেগ্গুনরে, আস্তিক, নাস্তিক, ধর্ম, বিধর্মী বেগ্গুনরে আল্লাহ আইন্যে দে মার ফেডত্তুন। জোরে হন না। আঁই আইস্যি দে আঁর মার ফেডত্তুন, অনে আইস্যন দে অনর মার ফেডত্তুন। আর আঁই আঁর মার ফেডত্তুন আইস্যি দে আঁর বাফত্তুন। অনে আইস্যন দে অনর বাফত্তুন। মার হন্ডে আছিলাম? ও মা, আঁরা মার হন্ডে আছিলাম? বাফর আছিলাম দে ফিডত। মার অলদি ফেডত আছিলাম, বাফর অলদি ফিডত আছিলাম। এক্কানা বুঝিবেন। আঁর বাফ অনর বাফ যেত্তে ন আইয়্যে, এত্তে হন্ডে আছিলাম? দুনিয়াত আইস্যি দে হত্তুন? মার ফেডত্তুন। মার ফেডত আইস্যি দে আঁই উদ্দা অনে বাফর, জোরে হন না, বাফর। আর আঁর যদি বিজ্ঞানর ভাই অক্কল যদি তাহন, আঁত্তুনও ভালো জানে, ফত্যেকগো সন্তান জনম অইবার লাই ডাক্তারর ভাষায় অইলদি XX XY। XX XY, ডিম্বাণু, শুক্রাণু, বাংলার মিদ্দি, আল্লাহ কোরআনর মিদ্দি একই হতা হইয়ে দে, খুলিকা মিন মাইন দাফিক, ইয়াখরুজু মিন বাইনিস সুলবি ওয়াত তারাইব। এতল্লা যারা বিজ্ঞান ফরন, কোরআন এক্কানা ভালা গরি ফরিবেন। তইলে দেইবেন দে কোরআনর হতা বিজ্ঞানত ফাইবেন অনে। সুবহানাল্লাহ হন না। কোরআন মানি দি বিনা দলিলে কোরআন মানি। তো বিজ্ঞানর প্রমাণ ইবা ফাইলে কোরআন ইবা আরো মজবুত গরি মানা অই যাইবো, ডঁর গরি হন সুবহানাল্লাহ। আঁরা বেগ্গুন ফটিকছড়ি আইস্যি দে মার ফেডত্তুন। মার ফেডত আইবার আগে আছিলাম দে বাফর। তো বাফ যেত্তে ন আইয়ে এত্তে আঁরা হন্ডে আছিলাম? আল্লায় হদ্দে এত্তো তোরা আছিলি। সুবহানাল্লাহ। আল্লাহ, আঁরা হন্ডে আছিলাম? রবে হদ্দে তোরা রুহ জগতত আছিলি, রুহ জগতত আছিলি, রুহ জগতত আছিলি। আল্লাহু আকবার। আর কেন জোরে হন না সুবহানাল্লাহ। তইলে আঁরার জীবনর গাড়ি শুরু অইয়ে দে বদ্দা হন স্টেশনত্তুন? এবার আঁই হইর, অনরা মিলন। রুহ জগতত্তুন আইস্যি বাফর ফিডত, বাফর ফিডত্তুন আল্লাহ যেদিন্নে হুকুম দিয়ে আইস্যি মার ফেডত। ভাইয়া, হয় স্টেশন? আর কেন জোরে হন না। আচ্ছা, এবার বেগ্গুনত্তুন যাইবার ইচ্ছে হন্ডে, জাহান্নামত না জান্নাতত? এবার স্টেশন ন এক্কানা সামনে খেয়াল গরন। এহন আছি দে হন্ডে? দুনিয়াত্তুন যাইয়ুম, হবরত্তুন উইট্টুম, ন তো কেন জোরে হন, দুনিয়াত্তুন যাইয়ুম, হবরত্তুন উইট্টুম, আল্লাহ চাইলে হাশরত্তুন যাইয়ুম দে জান্নাতত। তিন স্টেশন ফালাই আইস্যি, তিন স্টেশন সামনে আছে। ইবা শুধু আঁর লাই ফানলার, ও তইলে হুজুরর লাই ফানলার, ও চেয়ারম্যান সাবর লাই? কেন আওয়াজ দি হন চাই বদ্দা, হারার লাই? তিন স্টেশন ফালাই আইস্যি, তিন স্টেশন সামনে আছে, ঠিক মাঝখানের স্টেশনর মধ্যে অনর আঁর অবস্থান। এক গিয়ার সামনে গেলে হবর, আর গিয়ার ইবা যে হঁত্তে ফরিবো। ঠিক, ঠিক না? আর হবর ইবার মধ্যে যনর ফরে যাত্রা ইবা আর শেষ অইতো ন, ইবা চলত থাইবো দে। Long time, long time, unlimited ভিসা। তইলে তিন স্টেশন ফালাই আইস্যি, আর তিন স্টেশন সামনে আছে। মাঝখানের দুনিয়ার মধ্যে আঁরা এহন আছি। ব্যাকে যাইবার হনো সুযোগ? কেন জোরে হন না, ব্যাকে যাইবার সুযোগ? আজ ইয়ত এক্কান জিনিস জানি রাখন। এই মোবাইলওয়ালা ভাই, অনর নাম কি? হন না? সাদিপ। হ্যাঁ? সাদিপ। আচ্ছা, সাদিপ, অনর বয়স কত? হ্যাঁ? 12। সাদিপর বয়স কত? কেন জোরে হন, কত? জগতর বেগ্গুনে জানে, মাও জানে, বাফও জানে, 12। ঠিক না? তো সাদিপ কি মার ফেডর মধ্যে মরা আছিল না জিন্দা আছিল? তো বয়স ইবা ধইজ্যে না? ইবা ধরন ন ফরিবো না, বা। তো 1 বছর ধরো না। কত অইয়া? 13। মার ফেডত আছে, আগে বাফর হন্ডে আছিল? ফিডর মধ্যে মরা আছিল না জিন্দা আছিল? তো এন্ডে হমপক্ষে 30 বছর ধরন ন ফরিবো না? বাফে বিয়া গইত্তে 30 বছর লাইগ্যে তো। আচ্ছা, তো 20 বছর ধরো না। ইয়া 20 দে কত? 13 কত দে? 33 বছর। আজিয়া ঘরত যাইয়েরে হইবো, "ও মা, বিয়া উগ্গা গরাই দও।" ইয়া হ বছর অইয়ে? জোরে হঅ, হ বছর? ও আঁর স্কুল কলেজ ভার্সিটির ভাই অক্কল, এক্কানা খেয়াল গরিবেন, হ বছর? বাফর ফিডত আইবার আগে সাদিপ হন্ডে আছিল? মরা আছিল না জিন্দা? হ বছর? হদ্দে ইবার হিসাব নাই। ধইল্লাম 1 লাখ বছর। তইলে ইয়ার বয়স অইয়ে দে হত? 1 লাখ। ইসলাম বহুত সহজ, যদি মন সুন্দর গরি চাআ যায়। ইসলামর মতো গোছানো সুন্দর আর কিচ্ছু নাই। তইলে আঁর সাদিপুর বয়স হত? 12 বছর হইয়ে দে ন? হ বছর? তো 12 বছর ইবে, ইন্দি অইলদে 1 লাখ 32 বছর। ব্যাপার কি? মনত রাখবেন, 12 বছর ইবে অইলদে ইবের দুনিয়ার আইবার বয়স, রুহুর বয়স ন। রুহুর বয়স আর হত, আল্লাহ ছাড়া আর কেউ ন জানে। আঁর অনর আঁরার বয়স দুয়ো। উগ্গা অইলদে দুনিয়ার বয়স আর উগ্গা অইলদে রুহুর বয়স। উগ্গা দুনিয়ার বয়স। এক্কানা জোরে হইলে আঁই খুশি অইয়ুম। উগ্গা অইলদে দুনিয়ার বয়স আর উগ্গা অইলদে, দুনিয়ার বয়স হত বছর? 12 বছর। দুনিয়ার বয়স হত বছর? আর রুহুর বয়স হত? আর এক্কানা জোরে। একবারে ফুল ভলিউম একবার হন সুবহানাল্লাহ। এবেলা আঁই অনরাত্তুন জাইনতাম চাই, সাদিপ জিন্দা আছে দে কি নাকর হারনে, আতর হারনে না রুহুর হারনে? তো সাদিপর বয়স যদি 12 অয়, রুহুর বয়স তো জানা। সাদিপ এত্তত্তুন জিন্দা আছিল। সুবহানাল্লাহ, এক্কানা জোরে হন। আঁই ছোডো অদি ধইজ্জি দেরি, বুড়োর হতা বাদে দিলাম। ছোডো অদি ধইজ্জি দি, যাতে আঁরা জিনিসসান বুঝিত ফারি। তইলে আঁরা জানি দি 12 বছর, ইবা কি জন্ম নিবন্ধনান যদি আঁরা এক্কানা খেয়াল গরি চাই থাকতাম, বেগ্গিনর উত্তর এন্ডার ভুতরে আছিল। আজিয়া ঘরত যাইয়েরে লাইসেন্স যাত্তুন আছে, voter ID card যাত্তুন আছে, জন্ম নিবন্ধন যাত্তুন আছে, সার্টিফিকেট যাত্তুন আছে, দয়া গরি বাইর গরিয়েরে অনর জন্ম সাল চাইবেন, এন্ডে লেহা আছে date of birth, date of birth, জন্মের তারিখ, রুহের বয়স নয়। যেদিন্নে জন্ম অইয়ে এদিন্নেত্তুন তারিখ গনের দে। বুঝত আইয়ের না? তাহলে দেহর বয়স বদ্দা আলাদা, রুহর বয়স। আঁরার রুহর বয়স ধইল্লে আল্লাহ দিলে এক এগ্গুয়া 10-12 লাখ বছর তো অগি ফান লার। বুড়ো তো বেগ্গুন মুরব্বি। সুবহানাল্লাহ এব্বারে ন হঅ। তইলে জাননর ফরও কিছু জানন বাকি আছে। এই জিনিসসান মাথাত রাইকবেন। হনে জানিত ফারে? যে সব সময় হয় আঁই কিছু ন জানি, আল্লাহ ইতারে জানিবার সুযোগ দে। আর যে হইবো দে আঁই বেগ্গিন জানি, শেষ হন না? যদি হয় আঁই বেগ্গিন জানি, এদিন্নেত্তুন শেষ। আর যে হইবো দে আঁই কিচ্ছু ন জানি, আল্লাহ হইবো দে ইতারে আরো দিম দে আঁই জ্ঞান, আরো দিম দে, আরো দিম দে। সুবহানাল্লাহ। এই হতান মনত থাইবো না? আচ্ছা। এবার মানুষ মারা গেলে অনরা যেন্দে রাহন, আঁই হষ্ট দি ফেলাই ফান লার বেশি। আঁর ভাই অক্কল, আঁরে খুব চমৎকার উগ্গা বিষয় দি, আঁই ইবা এক্কানা তুলি দিবার চেষ্টা গরির দে। তারফর আঁই আঁর আলোচনাত ইনশাআল্লাহ যাই। অনরার এলাকার মইধ্যে মানুষ মারা গেলে ওই লাশ ইবা রাহিয়েরে উগ্গা মাইকত এলাউন্স গরে না? আঁই তো হনোদিন ন উনি অনর এলাকাত, কিন্তু আঁই হইদ্দি মিলের না চন চাই, অমুকের ঘরের অমুক এত সকাল এতটা বাজে কি করেছেন? অনরা হন, আঁই হইতাম ন, কি করেছেন? ইন্তেকাল মানি অইলদে ট্রান্সফার। ফিনিশ নয়। সরকারি চঅরি ট্রান্সফার অ না? ইয়ত্তুন ট্রান্সফার গরি বান্দরবন দিয়ে না? তো সরকারি চঅরি গিয়ে গই? বেতন বন্ধ অই গিয়ে? উগ্গা অইলদে ট্রান্সফার, আর উগ্গা অইলদে ফিনিশ, দুয়ার আসমান জমিন পার্থক্য। আঁর যুবক ভাই অক্কল আঁত্তুন আরো ভালা জানে, ট্রান্সফার শব্দের অর্থ আলাদা, ইন্তেকাল বামানা ট্রান্সফার। তার মানে কি? আল্লাহ যতদিন হুকুম গইজ্জে, রুহ জগতত আছিলে, ইন্তেকাল ট্রান্সফার গরি বাফর ফিডত আইস্যো। আল্লাহ যতদিন চাইয়্যে বাফর ফিডত আছিলে, এবার আল্লাহ হুকুম দিজ্জে মার ফেডত আইস্যো। মার ফেডত আল্লাহ যতদিন চাইয়্যে হুকুম দিজ্জে আছিলে, কেউ 10 মাস আছিল, কেউ 9 মাস আছিল, কেউ 9.5 মাস আছিল, কেউ বরাবর 10 মাস 10 দিন ন আছিল, কেউ আছিল দে 7 মাস, বাইরে গিয়ে আল্লাহ যেত্তে হুকুম দিয়ে। এবার আল্লাহ যারে যতদিন দুনিয়াত রাইকতো চাইয়্যে রাইক্যে, আল্লাহ হদ্দে বাইর অ, আঁর আগে এগু হবর। গাড়ি স্টেশন ফাল্টার দে। বদ্দা গাড়ি স্টেশন। আচ্ছা। আঁরার বাফ, ফত্যেকজনর বাফ হয়জন? কেউরে যদি হয় তোর বাফ দুয়ো, ইতার দাঁত উগ্গা রাইবো না মাইনষে? বাস্তব হতা হন বাজি। কেউরে যদি হয় তোর বাফ দুয়ো, ইতার দাঁত উগ্গা রাইবো না? ডাইরেক্ট ওই বাইজ্জা বাঁশ দি দাঁত ফিডিবো দে না? কিন কি হলি দে তুই? এবেলে উনো। তো অনরার এলাকাত যেত্তে হনো বাফ মারা যায়, ফোয়া অক্কলে হাঁদে না? কেনে জোরে হইবে? আঁই আঁর এলাকার হতা এন্ডে ন আনির, আঁই অনর এলাকার হতা অনরে দিদ্দি। লাশ হন্ডে রাহে? ভিতরর রুমত না সাম্মর রুমত? বাফরে ধরিয়েরে ফোয়ায় হাঁদে না? কি হই হই হাঁদে? ও বারে, তুই আঁরে ফেলাই। অনরা কি হন ইন আঁই ন জানি। অনে আঁরে ফেলাই গিয়ে গই, আঁর বাবা আঁরে ফেলাই গিয়ে গই, এতিম বানাই গিয়ে গই। শব্দ হন সে এতিম বানাই। শব্দ আরেক্কানা হন, এতিম বানাই। এক্কানা জোরে হন, এতিম বানাই। আবার হইর, মাইকর আওয়াজ যদ্দুর যার, কেনে খেয়াল গরন, আঁরে এতিম বানাই। তো গেইয়ে গই দে ইবা যদি ইতার বাফ অয়, যারে ধরি হাঁদের ইবা হন? বুঝছো? তারেক আবেদিন হুজুর মাহফিল গরি, তার মানে ইবা এন্ডে আর নাই। মোকাররম বারী হুজুর এজু, জোরে হন না, মোকাররম বারী হুজুর এজু, আবেদিন হুজুর। তো গেইয়ে গই মানে আছে ন, আছে মানে গেইয়ে গই ন। তো যারে ধরি হাঁইনতা লাইগ্গো, আঁর বাফ আঁরে ফেলাই গেইয়ে গই, গেইয়ে গই দে ইবা হন, যারে ধরি হাঁইনতা লাইগ্গো ইবা হন? হারন যিবারে ধরি হাঁইনতা লাইগ্গো ইবা কি গেইয়ে গই না আছে? কেনে জোরে হন না? ইবা। ও বারে, আছে না? ইন্দি ধরি যিনি, আর ইন্দি হদ্দে গেইয়ে গই। ও মাইল্যা ফিরের। গেইয়ে গই দে ইবা একজন, আছে দে ইবা একজন, ইয়া বাপ হয়জন অইয়ে? এবার হ বাপ হয়জন? আল্লাহু আকবার, আল্লাহু আকবার। এতাল্লাই কোরআন বুঝন ফরে। আল্লায় কোরআনত হত চমৎকার আঁরারে পরামর্শ দিয়ে, وكونوا مع الصادقين। বান্দা নমাজও ফড়ো, আর বন্ধু তোয়াইয়েরে বন্ধুর লয় সম্পর্ক রাইক্কো। সুবহানাল্লাহ। তুই রোজা রাহো, রোজা রাহিয়েরে আঁর বন্ধু তোয়াইয়েরে বন্ধুর লয় সম্পর্ক রাইক্কো। কিয়া? শয়তানে বালা হই ল্যাং মারি দিবো দে, তুই বুঝিত থাইক্তা ন। আর শয়তানে চাআ দে বান্দার নেক আমল নষ্ট গরিয়েরে জাহান্নামত লই যাইবার লাই। শয়তানর ফান্দ ইন তুই বুইজতে ন, যে আঁরে খুশি গইজ্জে ইতে শয়তানর আগে ল্যাং মারি দি, এইল্লা উগ্গা ফাক্কা বন্ধু তোয়াইয়েরে বন্ধুত্ব গরো, যাতে ইবা তোঁয়ারে সাপোর্ট দেয়, ডঁর গরি হন না সুবহান। তাইলে গেইয়ে গই দে একজন, এবার অনর হাছে আঁর প্রশ্ন, এন্ডর ভুতরে বাপ ফুন্ন, আছে দে ইবা না গেইয়ে গই দে ইবা? অনরা যিবা হন আঁই ইবা হইয়ুম দে। আছে দে ইবা। তাইলে অনত্তুন হাঁদানি ইবা ভুল অইয়ে দে না? হাঁদানি শব্দ কি অইয়ে? আঁর বাবা আঁরে ফালাই গেইয়ে গই ইবা আর হঅন যাইতো ন। উনন। যিবা গেইয়ে গই ইবা অইলদে বাপ। আরো জোরে। যিবা গেইয়ে গই দে ইবা হন? তা আছে দে, ইবা অইলদে বাপ ইবার কভার। সুবহানাল্লাহ ন হঅ। গেইয়ে গই দে ইবা হন? আর আছে দে ইবা কভার, কভার। এবার কভার ইবার হারনে তো বাপ জিন্দা ন, বাপ জিন্দা তো রুহর হারনে। العاقل تكفيه الإشارة। এক্কানা খেয়াল গরন না বাজি, আঁরে উগ্গা কঠিন সাবজেক্ট দিয়ে দে। এতাল্লাই, এইল্লা গরি গরি হন ফর দে, অনত্তুন হনো হষ্ট অর না বাজি? আঁর বিরক্ত অইতে লাইগ্গুন না হনো? যিবা গেইয়ে গই ইবা বাপ। যিবা আছে শুই থাইক্কে ইবা অইলদে বাপর কভার। মনত রাইবেন, দেহ ফুরি গেলেও রুহ ন মরে। সুবহানাল্লাহ ন হঅর। আত ভাঙ্গি গেলেও রুহ ন মরে, গলা হাডি গেলেও রুহ ন মরে, হারন মরন আছে দে দেহর, রুহর হনো মরন নাই। ডঁর গরি হন। আল্লাহু আকবার। হষ্ট ন? মরণ আছে দে কিয়র? দেহর হন না, মরণ আছে দে কিয়র? রুহর হনো মরণ। আচ্ছা, এক্কানা জিনিসসান বুঝিবেন। আল্লায় কিন্তু ইন আঁরারে আগেই স্পষ্ট গরি দিয়ে, আঁরা অইন্য দোষ তোয়াইতে তোয়াইতে আয়াতর মর্ম বুঝি ন ফারি দে। আর আঁরার এক্কান বদ অভ্যাস অইলদে, একজনে 1 ঘন্টা ভালা হতা হইয়ে ইন আঁরা ধইত্তাম ন। ওই এক্কান কি শব্দ ভুল অইয়ে, হালিয়া ফুরা এলাকা উড়াই ফেলাইবো দে না? ঠিক না বেঠিক হন না বাজি? ইমাম সাবে 30 বছর ফইজ্জন্ত সহিভাবে নামাজ ফড়াইয়ে, প্রশংসার উগ্গা মালা নাই। হনোদিন যদি লোকমা হাইয়ে দেরি তারাবির মইধ্যে, চার দোয়ানত, হুজুর ইবা ভালা ন। ওমা, 30 বছর বাদে কি হলি? হত লোকমা হাদ্দে। বুড়ো অই গিয়ে আর হত চলিবো। লোকমা হাদ্দে ন দেহন না। অথচ আঁর ভাইয়ে ন জানে, লোকমা হঅন্নান কোরআনর মোজেজা। সুবহানাল্লাহ, আঁর মনে আরো জোর অইবো। হাফেজ কোরআন তেলাওয়াত গইত্তে যত লোকমা হাইবো, ইবা কোরআনর শান, কোরআনর মোজেজা, আঁর নবী মুস্তাফার ইজ্জতর প্রশ্ন, ডঁর গরি হন, সুবহান। আল্লাহু আকবার, আল্লাহু আকবার। কেন বুঝিবেন? গিয়া আল্লায় হইয়ে দে মরণর আয়াতে বেদে কুল্লু নাফসিন, মাশাআল্লাহ, হই ফেলার দেন না, আরেক্কানা জোরে জোরে হন না, কুল্লু নাফসিন। আঁই ওলামায়ে কেরামর এক্কানা দোয়া তোয়াইদ্দে, দোয়ার ভিখারি অইয়েরে, আল্লাহ পাকর রহমত। আঁর মুখে মুখে হন, কুল্লু নাফসিন যায়িকাতুল মউত। এবার অনারা বেগ্গুন অর্থ ইয়ান জানন, প্রত্যেক প্রাণীকে মৃত্যুর, এ তো মাশাআল্লাহ, হই ফেলন চাই, প্রত্যেক প্রাণীকে মৃত্যুর। আঁই আওয়াজ ইবা বড় গরি ফাইলে তো সামনে যাইয়ুম দে। আচ্ছা, আঁই কি বেশি কঠিন গরি ফেলাইন না হনো? না, আঁর ভাই এক্কলে লাগাই দিতে আঁই কেন গইত্তাম বাজি। বিষয় অইবে, কুল্লু নাফসিন যায়িকাতুল মউত, প্রত্যেক প্রাণীকে মৃত্যুর, ও মৃত্যুর কি গ্রহণ গরন গরিবো দে? আল্লাহ স্বাদ এনা গ্রহণ গইত্তো হইয়ে। আর স্বাদ যদি বুঝিত ন ফারো, ঘরর মইধ্যে যিবা রাঁধে, ইবারে যাই ফুছার গইল্লে স্বাদ হারে হয় বুঝাই দিবো। শুনুন, আঁই এবেলা আঁই হইয়ুম, অনরা আঁরে, আঁই কিচ্ছু হইতাম ন, অনরা শুধু আঁরে চাই চাই হইবেন দে। স্বাদ বুঝে দে কি হানে, আতে না জিব্বায়? মাশাআল্লাহ। আঁই হাইয়ুম, অনরা চেয়ারা চাইবেন, মিডে তিতে জালিন অনরা হইবেন, না হইতাম ন। আঁই কিন্তু ন হই, অনরা বুঝতে লাইগ্গন দে, মাশাআল্লাহ। আঁই কিছু ন হই, অনরা বুঝিলেন কেনে? হদ্দে হুজুর, তোর চেয়ারা ইয়ান চাই বুইজ্জি দে। ইবার নাম অইলদে স্বাদ। স্বাদ মানি অইলদে আঁর মা বইনে রাঁধনর ফরে ডেকচির মইধ্যে এই চামিচ এক্কান দিয়েরে, লবণ অইয়ে। ইবার নাম অইলদে জাইকা। আঁর মনে হয় সুবহানাল্লাহর আওয়াজ ইবার এক্কানা বড় অইবো। জাইকা মানি, এবার কি আঁর বইনে কি এক ফুডা হাইয়েরে চাইয়ে নাকি ফুরা তরহারি হাই ফেলি? এক ফুডা হাইয়েরে ওই আঁর মুরব্বি এক্কানা কাহা দে, ভাত বেগ্গুন চিবন ফরে না। মা সিরিঙ্গে মানুষ এন্ডে তো হয় দের হতাইন আবার হন নাকি? ভাত কি বেগ্গুন চিবন ফরে না? উগ্গো দুয়া চিবিলে বেগ্গুনর মার বুঝা যায়। আল্লায় হদ্দে, কুল্লু নাফসিন, রুহিন নয়, নাফসিন, প্রত্যেক প্রাণীকে মরণের স্বাদ গ্রহণ করতে হবে। তার মানে, ও আঁর বন্দা, ও আঁর সৃষ্টি, মরণ ইয়ান কি তিতে না, মিডে না, জাল না, ইয়ান তোত্তুন চঅন ফরিবো। ও আল্লাহ, মিডে হাল্লাই, জাল হাল্লাই? রবে হদ্দে, যে আঁরে খুশি গরিবো, ইতাল্লাই মরণ ইয়ান মিডে অই যাইবো, যে আঁরে নারাজ গরিবো, ইতাল্লাই মরণ ইয়ান জাল অই যাইবো। ডঁর গরি হন। এবার অনর এলাকাত ঘটের না, চন চাই। কিছু কিছু মানুষ মারা গেলে এলাকার মানুষ চেয়ারা চাইয়েরে হদ্দে, "ওডো, যে সুন্দর অই গিয়ে।" আরেকজন আইয়েরে হদ্দে, "ওডো চা, ছোড বাইচ্চার নান ঘুম যার ফান লাগেদ্দে। কি সুন্দর লাগছে, আছে না? কি সুন্দর লাগছে, সুবহানাল্লাহ ন হর?" অয় না? আর উগ্গুয়া হদ্দে, "চা, মরণর ফর চেয়ারান কি ফক ফক অই গুরা অলির দের না লগি।" উইন্নন না? ও মুরব্বি অক্কল, এক্কান আওয়াজ দঅ, উইন্নন না? বউত জনে দেইক্কন না? আবার কিছু কিছু লাশর মিক্কে মানুষ চাইতো গেলে ইতারা হদ্দে, "ন যাইস, চেয়ারা ইয়ান দেইলে 3 দিন ঘুম যাইত ফাইত্তো নি।" ব্যাপার কি? কোরআনর আয়াত দেইলে বুঝা যায়। ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া। যে রুহওয়ালা আল্লারে খুশি গরিয়েরে দুনিয়াত্তুন যাইবো, যাইবার টাইম অইবো, ফেরেশতা আইয়েরে হইবো দে, ও আল্লার খুশিওয়ালা রুহ, হষ্ট ন ফাইয়ো, হষ্ট দিতাম ন, আল্লায় তোঁয়ারে ডাহের দে, আল্লায় তোঁয়ারে ডাহের দে, সুবহানাল্লাহ হঅ না। আল্লায় তোঁয়ারে নিবেল্লাই আঁরারে ফাটাইয়ে দে, জান্নাতত তোঁয়াল্লাই আল্লাহ প্রস্তুত গরি রাইক্কে দে, তাজরি মিন তাহতিহাল আনহারওয়ালা, আবাদুল আবাদওয়ালা জান্নাত আল্লাহ তোঁয়াল্লাই রাইক্কে দে। তুই দুনিয়াত হষ্ট গইজ্জো, হষ্ট সইজ্য গইজ্জো, কিন্তু সবর ন হারো, আল্লাহর উদ্দি বিরক্ত ন, আল্লাহ তোঁয়ার উদ্দি খুশি অই গিয়ে। ডঁর গরি হন না সুবহানাল্লাহ। ও ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, হষ্ট ন ফাইয়ো, ন ডরাইয়ো, আইয়ো। আস্তে গরি বাইর অই যাইবো, আস্তে গরি বাইর অই যাইবো। এন ভাবে বাইর অদে, কেঁডা বাইর অদে জিল্লা হবর, ইয়াত্তুন হবর নয়। চেয়ারা ইয়ানর মইধ্যে আঁশি থাই যাইবো। এবেলে ইয়ান বুঝিবেল্লাই এক্কানা ফিছুদি যন ফরিবো, যাইত ফারিবেন না? ফাঁচজনে হদ্দে ফাইজ্জুম, আর গুনে হদ্দে হুজুর বিরিয়ানি দে। বেশি রাইত অই গিয়ে ফান লাগে না? এইগা ছোডবেলার মইধ্যে ফেরাক ফুডিয়েরে এটিএস মারিবার ডরে ঘরত ন হদে ইল্লে কিছু বুদ্ধিজীবী এন্ডা আছে না? বউত আছে। ফেরাক ফুট্টি দে খেলা হাইতো যাইয়েরে ইতে যা তুইন্নি ফেরাক ফুটিলে কি মারন ফরে? ইতার জীবনত ন হতো, হদে ঠেং হাডি ফেলিম দে দরহার অইলে। আর ডাক্তর অক্কলে বড় চালাক, যে ডরায় ইতার চোগর সামনে যাই ফানি ফেলা দে। মাতো না বাজি। ইতে ডরে আদ্দান মরি যারগই, ইতে চোগর সামনে যাই এক ফোঁটা এক ফোঁটা ফানি ফেলায়। ইতে এন্নে ভুতর ফানি আর আছে না? জোরে হঅ না বাজি, আছে না? আচ্ছা। ছোডবেলার মইধ্যে যারা যারা মেডিকেলত গেইয়ো ডাক্তরর হাছে ইনজেকশন মারিবেল্লাই, এটিএস মাইল্লে মানুষ ন মরে, উগ্গো সুইর গুতায় কি মানুষ মরে না? ইন আঁরা বেগ্গুনে জানি, তারফরে বাক ডরা ডরায়। ঠিক না বেঠিক হঅ না? তো ছোডবেলার মইধ্যে যেত্তে ডাক্তারর হাছে যাইতো, আঁরা যাইতাম, ডাক্তারে হইতো দে, গিয়া, তোঁয়ার নাম কি? তোঁয়ার বাফর নাম কি? তোঁয়ার ইস্কুল হন্ডে? হন ক্লাসত ফরো? ইন্দি হন নি? ইন্দি ওই তুলই ইন্দি আরে। মাতো না বাজি, যিয়ান সত্য। ইতো এক্কানা কুজোর আছিল। ডাক্তারে হদ্দে, তোঁয়ার মাইয়া বিয়া দিবা নে, ইদিন ফুছা গইত্তে লাইবো। আছে না নাই? আবার বউত সময় ডাক্তারে হদ্দে, ওয়া চঅ চাই, আঁর এন্ডে ওষুধ কি কি আছে, চঅ চাই, চঅ চাই। ও ডাক্তার, ইন কিল্লা গইজ্জো দে? এবার সায়েন্সর ভাই অক্কল উনো। বেথা লাগে দে ব্রেন অ্যাক্টিভ থাইলে। আঁই বুঝাই ন ফারি ফান, আরো জোরে হঅ না। কেউরে যদি চামড়া ধরি চিপ দঅ, ব্রেন যদি অ্যাক্টিভ থাকে, মনোযোগ যদি থাকে, ইতে ইন্দি তুঁই চিপ দিবা, ইতে চেহারা ফাল্টি যাইবো, বুঝছো? ইনজেকশন যদি ঢুকাই, ইতে যদি মনোযোগ থাকে, করোনাকালীন ইবারে মনত গরি চঅ না। ইল্লা অইয়ে না? আর যেত্তে ইতার মনোযোগ নাই ইনজেকশনর ফতি, ঢুকাই দিয়ে হতে বাইর গরি। চেহারা ফাল্টাইয়ে না? এবার উনন। হায়, হায়, হায়। মরণর টাইম অইয়ে। বাজান, খেয়াল গইজ্জো। কুল্লু নাফসিন যায়িকাতুল মাউত, আয়াত ইবা রাখন, তাফসীর রাখন। ইয়া আইয়াতুহান নাফসুল মুতমাইন্নাহ, ইরজিই ইলা রাব্বিকা রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি, ওয়াদখুলি জান্নাতি, আয়াত তো রাখন। হারন একদিন না একদিন এই ঘটনা সামনাসামনি আঁত্তুন, অনত্তুন, আঁরাত্তুন, বেগ্গুনত্তুন তঅন ফরিবো। হার নসিবত কি জুটে হইত ন ফারি, কিন্তু আল্লাহর হাছে আঁরা ভালান আশা গরি। ঠিক আছে না বাজান? বান্দা ইবা সবসময় দোয়া গরে, আল্লাহ, মরণকালে কালিমা নসিব গরাইয়ো, মরণকালে তোঁয়ার নবীরে চাইবার এক্কানা সুযোগ গরি দিয়ো, মরণকালে তোঁয়ার নবীরে চাইবার এক্কানা সুযোগ গরি দিয়ো। সুবহানাল্লাহ হঅ না বাজি। মরণকালে জান্নাত যেন আসানে বাইর অই, আল্লাহ তুঁই এক্কানা দয়া গইজ্জো। মরণকালে আল্লাহ তৃষ্ণার হষ্ট যেন ন ফাই, তুঁই এক্কানা দয়া গইজ্জো। আল্লাহ মরণকালে আঁই যেন ইমান লইয়েরে হাসি মুখে যাইত ফারি দোয়া গইজ্জো। আজীবন বান্দা দোয়া গইজ্জে, একদিন ইবার দোয়া কবুল অই গিয়ে। কিন্তু হঁত্তে দোয়া কবুল অইয়ে বান্দা ন জানে। দোয়া কবুল অই গিয়ে। এবার যেত্তে মরিবার টাইম আইস্যে, আগে আইয়েরে দেহের দে, আর বউত মুরব্বি অক্কলে আঁর লয় হয়তো এহন একমত অইবেন। বউত মানুষ, আগে তো মানুষ ঘরত মারা যাইতো, এহন তো হঁত্তে হন মারা যায়, হোয়া ন যায়। মানুষ মারা যাইবার সময় বউত সময় মুরব্বি অক্কলে হইতো দে, দরজাত্তুন সরি যা, জানালাত্তুন সরি যা, আইয়ের দে, আইয়ের দে, আইয়ের দে। ন মাতে কা? মুরব্বি অক্কলত্তে মাতন ফরিবো তো বাজি। ও আঁর দাদা অক্কল, ইল্লে হইয়ে দে, ইল্লে রেকর্ড এন্ডে। এ সরি যা, সরি যা, সরি যা। ও মা, হারে সইত্তো হঅর, কি গইত্তো হঅর? আইয়ের দে, আইয়ের দে, আইয়ের দে। হারন মানুষ যেত্তে মরিবার টাইম অয়, আল্লাহ তার চোগর ফর্দা তুলি দে। না, সুবহানাল্লাহ, এবার ঘরত যাই হইয়ুন। না, না, আরেক্কান আস্তে গরি হন। মানুষ যেত্তে মরিবার টাইম অয়, আল্লাহ কি গরে? চোগর ফর্দা। এত্তে ইবা এন কিছু দেহে, যিন আঁরা সাথে সাথে থাইয়েরও। মানুষ ইবা আঁরা দিনভর দোয়া গইজ্জে, আল্লাহর হাছে কবুল অই গিয়ে। এবার যেত্তে আজরাইল আইস্যে, জান লইবাল্লাই। সুন্দর চেহারা, এই জীবনর প্রথম ফেরেশতা চার দে। এক্কানা মনে গরি হঅ না, সুবহানাল্লাহ। সুবহানাল্লাহ। জান্নাতি ফেরেশতা চাইরজন আইয়েরে হানে হানে হঅর দে, ওয়া, এক্কানা বাদে তোঁয়ার জান বাইর অইবো। টেনশন ন গইজ্জো, আঁরা আছি। টেনশন ন গইজ্জো, আঁরা আছি। আল্লায় জান্নাতর ফোশাক তোঁয়াল্লাই রেডি তৈরি গরি রাইক্যে। তোঁয়ার আত্মীয় স্বজনে কাফন দিলে দঅক, ন দিলে নাই। গোসল গরাইলে গরক, ন গরাইলে নাই। আল্লাহ বেগ্গিন রেডি গরি রাইক্যে। আল্লাহ রেডি গরি। এবেল যেত্তে বান্দা ইবা হত্তে একদিন না একদিন মরণ যেত্তে ফরিবো, আঁর মরণ যেত্তে এত সুন্দর অর মাইল্লে ফিরের, ইয়াত্তুন খুশি আর কি অইত ফারে? হঠাৎ গরি দেহের দে, জান যা শুরু অর, ইন্দি নবী মুস্তফার চেহারা মোবারক সামনে চলে আইস্যে। এবার বান্দার, আল্লাহু আকবার। হষ্ট জান যাইবার ইয়ানর তুলনা নাই। যেত্তে আল্লাহ পাক রব্বুল আলামিন নির্দেশ দিয়ে, আঁই বেগ্গুনর গভীর মনোযোগ আশা গরি। ইয়া আইয়াতুহান নাফসুল মুতমাইন্নাহ, ইরজিই, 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 বাইর অ, বাইর অ, ইলা রাব্বিকা, তোর প্রভুর মিক্কে, তোর আল্লাহর মিক্কে, রাদিয়াতাম মারদিয়া, তুইও খুশি অই বাইর অ, হারন তোর উদ্দি তোর আল্লাহ খুশি আছে। তুই খুশি অই বাইর অ। আল্লায় যেত্তে হুকুম দেয়, ফেরেশতা যেত্তে উনাই দেয়, রুহ ইয়ান আর বাইর অইতো কিপটামি ন গরে, ইয়ান বাইর অন শুরু গরে। হঠাৎ গরি দেহে দে নবীর চেহারা মোবারক। দে চাই থাক্কি। বুঝন না, কেনে বুঝিলন? ইতার মনোযোগ ইন্দি, ইতে ফঅল অই গিয়ে দে ইন্দি, চাই থাক্কি দে ইন্দি, কি অর হবর নাই। জান্নান বাইর অই গিয়ে, আঁরা যাইয়েরে চোক্কু বন্ধ গরি দি, চেহারা ইন ফর্সা দি ফর্সা গিয়ে, আলোকিত আলোকিত গিয়ে, সুবহানাল্লাহ। এবেলা আওয়াজ দিয়েরে হন, ইজ্জত দিবার মালিক হন? আর এক্কানা জোরে হন, ইজ্জত দিবার মালিক হন? পৃথিবীত বউত বিশ্ব সুন্দর সুন্দরীওয়ালা, মরণর ফরে চেহারা ইন ছঅনর মতন আছিল, ছঅনর মতন আছিল। আবার বউত ফইর রাস্তার ভিক্ষুক, মরণর ফরে চেহারা ইন সুন্দর অই গিয়ে, ইয়ানে আল্লাহ প্রদত্ত ইজ্জত। ডঁর গরি হন সুবহান। আর যার জান যাইতে বাইর অইতে হবর অই যায় গই, ইয়ান চেহারাত দেহা যায়। ঠিক না বেঠিক ইয়ান? এবার অনে মানন আর ন মানন, বাস্তব ইয়ান। অনে যদি হন দে আঁই ইয়ান ন মানি, ন মানিলে ইয়ান চঅন ফরিবো দে অনত্তুন। চাইবার আর দ্বিতীয় হনো উপায়। আল্লাহ আঁরারে সুন্দর মৃত্যু দান গরক। আমিন। আল্লাহ আঁরারে ইজ্জতর মরণ দান গরক। আমিন। আল্লাহ আঁরারে ইমানর মরণ দান গরক। আমিন। ইয়ানত্তুন বড় নিয়ামত আর কিছু অই ন ফারে ভাই। ঠিক না বেঠিক হন না? অনর জানাজা যেত্তে অইবো এলাকার মানুষ ভাঙ্গি ফরিবো। বেগ্গুনে দোয়া গরিবো, "আল্লাহ মাফ গরি দও, আল্লাহ মাফ গরি দও, আল্লাহ মাফ গরি দও।" একজনর দোয়া যদি আল্লাহ কবুল গরে, সুবহানাল্লাহ ন হঅর বাজি। আঁরা কেন কিপ্টে জানো নি ও ভাই? নিজর লাভফান নিজে ন বুঝি দি। সুবহানাল্লাহ হইলে কি নিজর লাভ অইবো না লস অইবো? ঘরত থাইলে কি সুবহানাল্লাহ হইবার আর হনো সুযোগ আছে না? এক্কান মাহফিলত বইস্যি দে এন্ডে সুবহানাল্লাহ হই ন ফারির দি। ইয়াত্তুন বড় আফসোস আর কি অইত ফারে আঁরার? চাই ডঁর গরি একবার হন সুবহানাল্লাহ। আরেক্কানা জোরে হন সুবহানাল্লাহ। কত ভালো লাগে আমার নূর নবীর নাম, আরো ভালো লাগে নবীর দরুদ সালাম। কত ভালো লাগে আমার নূর নবীর নাম, আরো ভালো লাগে আমার দরুদ সালাম। নবীর দরুদ সালাম, নবীর দরুদ সালাম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন। ডঁর গরি একবার হন, মারহাবা। ফেরেশতায় রুহ ইয়ান লই যায়। আর রুহ রাখিবার জাগা অইলদে হওয়ান? ইল্লিন। বালা। আর যিন বালা রুহ যায়, ইনরে আল্লাহ এন্ডে সম্মান দি দি লই যায় দে। এক্কানা, এক্কানা জোরে জোরে হন না বাজি। ইয়ানরে আল্লাহ যদ্দুর সম্মান দন, যেদ্দুর দুনিয়াত ন ফায়, ইয়াত্তুন বেশি সম্মান আল্লাহ এন্ডে দিয়াত থাহে। ফেরেশতারা ফইজ্জন্ত স্বাগতম জানায়। আইয়ো, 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 নেককার রুহ, আইয়ো, জান্নাত ইয়ান আল্লাহ তোঁয়ারাল্লা রাইক্কে দে, সুবহানাল্লাহ। ইয়াত্তুন বড় সম্মান বদ্দা আর কিছু অইত ফারে না? কারণ একদিন না একদিন তো মরণ ফরিবোই। ঠিক না বেঠিক? এবেলা আইয়ুন। যারা নবীর, ইতারা বেগ্গুনর চেহারা সুন্দর। সুবহানাল্লাহ। সুবহানাল্লাহ। যারা নবীওয়ালা অইয়্যে, আল্লাহওয়ালা অইয়্যে, ইতারা হালা অইলেও সুন্দর। সুবহানাল্লাহ। আর যারা নবীওয়ালা, আল্লাহওয়ালা অই ন ফারে, ইতারা সুন্দর অইয়েরে চেহারা ইয়ান হনো মায়া নাই। আর সুন্দর মানি ফর্সা ন। চাকমা বিয়া গরিবা না? না। ইন ফর্সা আছে তো, গরো না। না। বেড়া ফুরা দালানো না? না। তাঁর ভাইয়ে হইবো দে, শত্রু তাইলে আঁরে লিল্লে গরর দে না তুইও ভাই। তো সুন্দর হারে হয়? সুন্দর মানি অইলদে যে চেহারার মিক্কে চাইয়েরে মনর মইধ্যে ভালোবাসা আইবো, শ্রদ্ধা আইবো, মায়া আইবো, ইয়ানরে হঅদে সুন্দর। এতাল্লাই প্রত্যেক সন্তানর চোগত মা সুন্দর। সুবহানাল্লাহ ন হঅর বাজি। প্রত্যেক সন্তানর চোগত মা সুন্দর কিল্লা হঅদে? মা বেগ্গুন কি লম্বা, সুন্দর, সব ফর্সা? না, না। সন্তানে যেত্তে মার মিক্কে চায়, এত্তে মায়া দি চায়, শ্রদ্ধা দি চায়, ভালোবাসা দি চায়, মহব্বত দি চায়, এতাল্লাই সুন্দর লাগে দে। আর এক্কানা জোরে হঅ না সুবহানাল্লাহ। এন্ডে আঁর বউত ভাই অক্কল, দাদা অক্কল বই থাক্কি দে, জীবনত বউত বছর অই গিয়ে, মার চেহারা ন দেহে, বাবার চেহারা ন দেহে, কিয়া? হবরত শুই থাক্কি দে ভাই। ইলে বউত মা হারা সন্তান, বাপ হারা সন্তান এন্ডে বই থাক্কি দে আছে। বেগ্গুনর চেহারা দেহের, মার চেহারা ন দেহে, বাবার চেহারা ন দেহে। আল্লাহ যদি আঁরারে ইসলাম মান বুঝার তৌফিক দে, বিশ্বাস গরন, পুরা সারা পৃথিবী শান্তি এবং শান্তি ছাড়া অশান্তি অইবার হনো সুযোগ নাই। আঁরা নিজর মতো ইসলাম বুঝতাম যাইয়েরে বেজাল লাগাই দিদ্দি। আঁর হতায় হষ্ট ফাইতা লাইগ্গুন না, বুঝির বাদ। আঁই আর 5-10 মিনিট আছি, তারপর শেষ গরি দির। বউত জনর চেহারা বিরক্ত অই গিয়ে দে দেহা যার। হদ্দে হুজুর, অনর ওয়াজ সব সময় দেহি টিভিত এক ডইল্যা, ভিডিওত এক ডইল্যা, আজি এক ডইল্যা। হে মিল ন ফার দিল্যা বউত জন। আছে না নাই? আল্লাহ আঁরে এক্কানা কবুল গরক। অনারারেও কবুল গরক। আমিন। রুহর হনো বয়স নাই। আঁরার জানা নাই। রুহ হউয়ান? ভাই, এক্কানা জোরে হন, রুহ হউয়ান? অনর সারা শরীরে রুহ আছে না? হন জাগাত রুহ আছে দেহন চাই। ইয়ত তাইলে ইয়ান লড়ের কেনে? অনে সারা শরীরত জানন দে রুহ এক্কান, কিন্তু অনে যেন্ডে দেবেন এন্ডে রুহ আছে। ذرا زور سے کہو نا یار، سبحان اللہ۔ ডাক্তারে ইসিসি, বিসিসি, কিসিসি, মিসিসি, যত সিসি আছে, বেগ্গিন গরাইয়েরে, হার্ট হন্ডে আছে, তোয়াই ফাইয়ে নে ন ফায়? কিডনির হবর জাইন্নি না? কেউ জোরে হন না, জাইন্নি না? ব্লাড প্রেশার জাইন্নি না? রুহ হন্ডে দেইক্কি না? এমআরআই গরেদ্দে ফুরা শরীর, ডাক্তরে চাই থাক্কি দে, রুহ ইয়ান হো, রুহ ইয়ান হো, রুহ ইয়ান হো, রুহ ইয়ান হো। কিরে মাইল্লে ফেরের, আড্ডি হওয়ান, রক হওয়ান, বেগ্গিন দেহা যার। সুবহানাল্লাহ। ذرا زور سے کہو نا یار، سبحان اللہ۔ আছে, কিন্তু দেহা ন যার। রবে হদ্দে ইয়ান তোরারে প্র্যাকটিক্যাল প্রমাণ দি দি, আঁইও আছি, কিন্তু চাইরটাত্তি ন, চাইরটাত্তি ন, ইমান লইয়েরে হবরত আয়, হাশরত উঠ, জান্নাত যদি ফস, সালামুন কাওলুম মির রাব্বির রহিম অইয়েরে জান্নাতত আঁই আল্লাহ তোরারে দেহা দিয়ুম। এদিন না চাইছে আঁরে, ইয়ার আগে আঁরা চাইরটাত্তি নি? সুবহানাল্লাহ ন হঅর। জান্নাতি অক্কলর আঁরা বেগ্গুনে মনে গরি দি ঈদ মানি আঁরাল্লা সবচাইতে খুশি অইলদে হঁত্তে জান্নাত। জান্নাত ফাইলে আঁরাত্তুন আর কিছু লাগের না? হন না কেন, জোরে হন না। জান্নাত ফাইলে তো আর কিছু দরহার? মনত রাইবেন। এহন হতা ইন হইলে হনে হুক্কে লই যারগই, আরেক ঝামেলা আছে, হারন হই এক ডইল্যা নি ফেসবুকত অই যায়গই দে। যুবক অক্কলে ন মাতের কা রে ভাই? আঁই এক্কান মাহফিলত হই দি পাঁচ ওয়াক্ত নামাজ ফড়া লাগবে না, শুধু ইয়ান হাডিয়েরে টিকটক উড়াই ফেলি জানো না? অথচ হতান আছিল দে বদ্দা কি, পাঁচ ওয়াক্ত নামাজ যারা পড়েন না, দরকার নাই পাঁচ ওয়াক্ত নামাজ পড়ার, এক ওয়াক্ত দিয়ে শুরু করেন। আর আঁই চিন্তা গইজ্জি দে এক ওয়াক্ত দি শুরু গইল্লে আস্তে আস্তে দুই ওয়াক্ত যাইবো, তিন ওয়াক্ত যাইবো, তই এনা পাঁচ ওয়াক্ত। জোর গরিয়েরে, সুন্দর গরিয়েরে এনা পাঁচ ওয়াক্ত চাবাই দিলে জীবনত ফরিবো না। বাফর ডরে, স্যারর ডরে বইলে, সামনে বইলে ইবারে ফড়া ন হয়, ইবারে হয় দে টাইম পাস। কিরে বা, মাতো না বাজি। বাফে আইয়্যের, এ তোর বাফ আইয়্যের, ফইত্তো ব। জীবনত ইল্লা বউত বার ফইত্তো বইস্যি না ন বই? সে সত্যি গরি হন, সে ফড়া ইন ভিতরে ঢুক্কি? ঢুক্কি? শুধু সময় পাস। হঁত্তে অফিসে যাইবো ইয়ান চার দে। আব্বা গিয়ে না, চাচা আব্বা গিয়ে না। যেঁত্তে বাফ ঘরত্তু বাইরে, ইতে আর ধরের হন্ডে বইবে তো শেষ। ইবা এক ফড়া, আর উগ্গা অইলদে মনত্তুন ফড়া, মহব্বত গরি ফড়া, বুঝি ফড়া, ঠিক না বেঠিক? আর এক্কানা জোরে হন, ঠিক না বেঠিক? এবার আঁই অনারারে এক্কান প্রশ্ন গইজ্জুম, যাত্তুন যিয়ান মন চায় উত্তর দিবেন। বেগ্গিন বানানেওয়ালা হন? শেষ ভালো যার সব ভালো তার, আওয়াজ ইবা বড় দিবেন। বেগ্গিন বানানেওয়ালা হন? বেগ্গিন সাজানেওয়ালা হন? এই আল্লাহ বেগ্গিন বানাইয়েরে গরু, ছাগল, হাঁস, মুরগি, ফেরেশতা, জান্নাত, জাহান্নাম, বেগ্গিন বানাইয়েরে, মানুষ বানাইয়েরে, শ্রেষ্ঠ বানাইয়ে দে কি গরুরে না মানুষরে? মানুষরে। ফেরেশতারে না মানুষরে? মানুষরে। জান্নাতরে না মানুষরে? তাইলে আল্লাহর সৃষ্টিতে রোল নম্বর 1 আল্লাহ দান গইজ্জে দে হারারে? মানুষরে। এবার হন আঁরার রোল নম্বর হত? 1। আঁই বেগ্গুনর আওয়াজ শুনতাম চাই। 1। অনে এক্কান আওয়াজ দি হন, আঁরার রোল নম্বর? 1। আঁরা অর্জন গইজ্জি না আল্লাহ দয়া গরি দান গইজ্জে? আল্লাহ দয়া গরি। তাইলে আল্লাহ আঁরারে দান গইজ্জে দে, আঁরার রোল নম্বর? আঁরার রোল নম্বর যদি 1 অয়, ফেরেশতার রোল নম্বর? মাতন না বাজি, যিনি হয় না, ফেরেশতার রোল নম্বর? জান্নাতর রোল নম্বর? জান্নাতর রোল নম্বর? তনে রোল নম্বর 1 অইয়ের তিন কাত অইতে লাইগবো। জীবনত তো হনোদিন ন দেহি, যার রোল নম্বর 1, ইতে আল্লাহরে হদ্দে, আল্লাহ, আঁরে 3 দঅ, 3 দঅ, 3 দঅ। এতাল্লাই হদ্দে ইসলাম বুঝন ফরে। সুবহানাল্লাহ কি হন যাইবো না? অনর যোগ্যতা থক ন থক, অনর আল্লাহ অনরে রোল নম্বর হত বানাইয়ে? জান্নাতর রোল নম্বর 3। এবার অনে হন সুন্দর কি? একে তিন তোয়ান নাকি তিনে এক তোয়ান? অনরা যিয়ান হন ইয়ান হন, একে তিন তোয়ান নাকি তিনে এক তোয়ান? এবার পার্থক্য অনরা বুঝিবেন। আল্লাহর বান্দার ভিতর হয় ক্যাটাগরি হইলাম? ওই প্রথম প্রথম প্রথম, ওই তো মনে হয়, হয় ক্যাটাগরি? উগ্গোয়ালদি নরমাল, উগ্গোয়ালদি হাই, উগ্গোয়ালদি শেষ অই গিয়ে, নষ্ট অই গিয়ে, আর উগ্গোয়ালদি আল্লাহর প্রিয় অই গিয়ে। এই বান্দা দুই ক্যাটাগরির উত্তর এন্ডে। যারা সাধারণ বান্দা, ইতারা নামাজ ফরো দে জান্নাতর লাই, দান গরো দে জান্নাতর লাই। বাজি কেনে জোরে জোরে হঅ না বাজি। মসজিদত দান গরে দে সওয়াবর লাই, সওয়াব দিয়েরে জান্নাতত যাইবো। হজ গরে দে জান্নাতর লাই, যাকাত দে দে জান্নাতর লাই। ইতারা জান্নাত তোয়াইতে, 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 তোয়াইতে জান্নাত ফাইবো। আরেক দল বান্দা আছে যারা হাই গ্রেড, আল্লাহর হাছে জান্নাতে ফরিয়াদ গরিবো দে, আল্লাহ, আবু বক্কররে আঁরে দঅ, উমররে আঁরে দঅ, উসমানরে আঁরে দঅ, আলীরে আঁরে দঅ, হাসানরে আঁরে দঅ, হুসাইনরে আঁরে দঅ, ওলি আল্লাহরে আঁরে দঅ। ডঁর গরি হন সুবহান। আল্লাহু আকবার। চাই নবীর উম্মত অক্কল মন খুলি একবার হন না সুবহানাল্লাহ। আল্লাহ আঁরারে 1 নম্বর বান্দা অইবার তৌফিক দক। আমিন। 3 নম্বরে আঁরারে যেন তোয়াই, ইল্লা কোয়ালিটি অর্জন গরিবার তৌফিক দক। আমিন। আল্লাহর রসুলে আল্লাহর নির্দেশে 10 জন সাহাবারে জান্নাতর টিকিট দিয়ে না? ভাই, কেন জোরে হন না, দিয়ে না? আঁরা ফরিশ্রম গরি দে কিল্লাই? ফল ফাইবার লাই। ফাস গরনর ফর আর ফোয়া অক্কল ফইত্তো বইয়ে? বই উদ্দা ফেলাই দে দে। ন মাতে গরি। ফাস গরনর ফর বই বার খুলি চা না? তোল্লান ল ব্রেকআপ, যা। ইন্টার শেষ। এবার ডিগ্রি মামুর লই দেহা অইবো দে। ঠিক না? ফরিশ্রম গইজ্জে বেতন ফাইয়ে, আর ফরিশ্রম গরিবো না? আঁরা নামাজ ফরি দে জান্নাতর লাই। আল্লাহ যদি এন্ডে কেউরে হয়, "এ যা, তোরে আঁই জান্নাত দিলাম", ইতারে হালি আর মসজিদত তোয়াই ফাইবেন? টানিলো, ইতে কি হইবো দে? তোরা যা, আঁর হাম অই গিয়ে। মা, সত্যি গরি হঅ না, ঠিক না? আল্লাহর রসুলের সাহাবা আবু বক্কর সিদ্দিকরে হদ্দে, আবু বক্কর, আঁর আল্লাহ বড় খুশি অইয়ে তোঁয়ার উদ্দি। আঁর আল্লাহ তোঁয়ার উদ্দি বড় খুশি অইয়ে। আবু বক্কর, আঁর আল্লাহ আঁরে হইয়ে দে, وما ينطق عن الهوى إن هو إلا وحي يوحى। আঁই মুস্তাফা, যিবা আল্লাহর হুকুম ছাড়া উগ্গা হতাও ন হই। আল্লাহ আঁরে দি হদ্দে, আবু বক্কর, তুঁই জান্নাতি, তুঁই জান্নাতি, তুঁই জান্নাতি। এহনো মৃত্যু নয়, কিন্তু তুঁই জান্নাতি। এহনো হবরর প্রশ্ন নয়, কিন্তু তুঁই জান্নাতি। এহনো হাশরত ন যও, কিন্তু তুঁই জান্নাতি। এহনো নামাজর প্রশ্ন ন আইয়ে, কিন্তু তুঁই জান্নাতি। সুবহানাল্লাহ কেনে জোরে হন না? এহনো আমলর হিসাব ন আইয়ে, কিন্তু তুঁই জান্নাতি। মিসকালা যাররা ন আইয়ে, কিন্তু তুঁই জান্নাতি। কিয়া? আল্লাহ ইবা মালিক দে, যারে মন চায় তারে জান্নাত দিত ফারে, যারে মন চায় তারে জাহান্নামিত্তুন জান্নাতি বানাইত ফারে। ফারে নে ন ফারে? ফারে নে ন ফারে? ওই আল্লায় হদ্দে, আবু বক্কর, তুঁই জান্নাতি। আঁই মুস্তাফা আল্লাহর হতা তোঁয়ারে উনাই দিলাম, তুঁই জান্নাতি। তোঁয়ার নামাজ লাইগতো ন, রোজা লাইগতো ন, আমল লাইগতো ন, জান্নাতি। এ হতান হইবার হতা। আল্লাহর রসুলে হদ্দে, তুঁই জান্নাতি অই গিয়ো। আবু বক্কর সিদ্দিকরে বেগ্গুনে বাবা দিয়া শুরু গইজ্জে। ডাইনত্তুন হদ্দে, আবু বক্কর সিদ্দিক, মোবারকবাদ, আঁরা যে ফরিশ্রম গরি জান্নাত ফাইবেন না ন ফাইম টেনশনত আছি, অনে তো জান্নাত ফাই ফেলিয়ন, সুবহানাল্লাহ। আঁরার আমল কবুল অর না ন অর হইন ন ফারি, কিন্তু অনে তো ছক্কা মারি দিয়ন, অনে জান্নাত ফাই ফেলিয়ন। রাইত্তান গেইয়ে, বেগ্গুনে বাবা দি, ফজরর মিদ্দি বেলালে আজান দিবার আগে দেহেদ্দে আবু বক্কর সিদ্দিক আবার ফত্যেক দিনর নান উডি গিয়ে, ডঁর গরি হন সুবহানাল্লাহ। উডিয়েরে আবু বক্কর সিদ্দিক অজু বানাত আছে, ও আশেক অক্কল এক্কানা খেয়াল গরিবেন, আবু বক্কর সিদ্দিক অজু বানাত আছে, জগতে চাই থাক্কি, কুলি গরাত আছে, জগতে চাই থাক্কি, অজু বানাইয়েরে মসজিদে নববীর মিক্কা আঁডার মিক্কা আছে, মদিনাবাসী চাই থাক্কি, জগতে ফুছার গদ্দে, আবু বক্কর, আঁরা নামাজ ফরি দে জান্নাতর লাই, অনে তো জান্নাত ফাই ফেলিয়ন, এহন কা আবার নামাজত যাইতে লাইগ্গুন? সিদ্দিক আকবরে হদ্দে, আঁই জান্নাতর লাই নামাজ ন ফরি, জান্নাতর মালিকরে খুশি গরিবার লাই নামাজ ফরি। পার্থক্য এন্ডে বদ্দা, পার্থক্য এন্ডে, আঁরা মাইর হাই যাইদ্দে এন্ডে। আঁরা কা জান্নাত তোয়াইতাম, জান্নাত আঁরারে তোয়াইবো দে। এবেলা যে হতান তুলতাম চাই, তালেবুল এলম যদি ভাই অক্কল থাহন, হতান এক্কানা নোট গরিবেন। অনে যেদিন্না জান্নাতত যাইবেন, এদিন্না জান্নাতর ঈদ। আঁই শেষ গরি দির বাজে, বুইজ্জি আঁই, অনরারে হষ্ট দি ফেলাই দিয়াম বেশি। অনে যেদিন্না জান্নাতত যাইবেন, এদিন্না জান্নাতর ঈদ অইবো দে। অনর এন্ডে ইন কি? হন না, ইন কি? স্কুল ন? আঁর ভাই অক্কলে বানাইয়ে, ছাত্র নাই, স্কুলর দাম, টিচার নাই, দাম, রং আছে, এসি আছে, বেগ্গিন আছে, বেগ্গিন হাই ক্লাস, ছাত্র নাই, দাম। আর এক্কান স্কুল, টিনর চালত, ঝড় ফরে, রইদর আলো ফরে, ছাত্র আছে, স্কুল ইয়ানর দাম, জান্নাত ইয়ান এক্কান ঘর। আশেক অক্কলর আওয়াজ দি হন না সুবহানাল্লাহ। এহনো আছে না? এক্কানা জোরে হন, জান্নাত এহনো আছে না? রুম আছে না? সৌন্দর্য আছে না? হুর আছে না? গিলমা আছে না? গাছ আছে না? ফল আছে না? এক্কানা কল্পনা গরি চন চাই, জান্নাত ইন এহন কেন লাগে? কেনে বুঝি বুঝি হন না বাজি, সুবহানাল্লাহ। জান্নাত আছে, কিন্তু রং নাই। জান্নাত আছে, কিন্তু প্রাণ নাই। এবার জান্নাতরে হইলাম দে, জান্নাত, তোঁয়ারে দেখতে দেখতে এইল্যা সূক্ষ্ম কা লাগে? জান্নাত উত্তর দের দে, যেদিন বান্দা আল্লায় আঁরে যারাল্লাই বানাইয়্যি, ইতারা যেদিন আঁর ঘরত ঢুকিবো, এদিনত্তুন আঁই জান্নাতর ইশক অওয়া শুরু অইবো। সুবহানাল্লাহ। আপেল যেত্তে অনে যাই আপেল হাইবেন, আপেলে হইবো দে আজি আঁর ঈদর দিন। যাক, আঁর হইন্যা আইস্যে তো। সুবহানাল্লাহ ন অর, আর এক্কানা জোরে অইবো। সুন্দর জান্নাতে যেত্তে অনে যাইয়েরে হইবেন, মাশাআল্লাহ, সুবহানাল্লাহ। দেওয়ালে হইবো দে, মাশাআল্লাহ, আজি আঁর দিন সার্থক অই গিয়ে। এতদিন এনে ফরি থাইক্যি দি, আজি চইন্যে চাই, প্রশংসা গরইন্যে গইজ্জি, প্রশংসা গরইন্যে গইজ্জি, সুবহানাল্লাহ। অনে যেদিন জান্নাতত যাইবেন, এদিন জান্নাতর ঈদ অইবো দে। তো জান্নাতর ঈদ হঁত্তে? সুবহানাল্লাহ। জান্নাতর ঈদ অইলদে অনে গেলে। তো অনর ঈদ হঁত্তে? হাদিসে পাকর ছায়া জানা আছে বেগ্গুন, শুধু স্মরণ গরাই দিদ্দে উলামায়ে কেরামর দোয়া লইয়েরে। জান্নাতিরা জান্নাতত ঘুরাত আইবো। ইয়াত্তুন যদি আওয়াজ ছোড অয়, আঁই এক্কেবারে ডাইরেক্ট বোম মারি দিয়ুম দে। আওয়াজ ইবা আরো ছোড অই গিয়ে। চাই বেগ্গুন একবার হন চাই সুবহানাল্লাহ। জান্নাতিরা জান্নাতত আঁডাত আছে, ঘুরাত আছে, আঁডাত আছে, দুরাত আছে, ফল হাওয়াত আছে, সৌন্দর্য চঅনত আছে, নদী চঅনত আছে, বেগ্গিন গরনত আছে, গরনত আছে, গরনত আছে। সুখ আর সুখ, হষ্ট বলতে হনো শব্দ নাই, টেনশন বলতে হনো শব্দ নাই, কিচ্ছু নাই, শুধু অনে ঘুইত্তে লাইগ্গন। হঠাৎ গরি অনর হানত মইধ্যে উগ্গা আওয়াজ আইবো, সালামর আওয়াজ। সুবহানাল্লাহ। আঁই ন উনি অনরা। সুবহানাল্লাহ। অনর হানত উগ্গা সালামর আওয়াজ আইবো, জিবার মতো মিষ্টি সালাম, জিবার মতো সুন্দর সালাম, জিবার মতো এত মায়ার সালাম। অনে তোয়াত থাইবেন কিরে, এই জান্নাতত এত সুন্দর গরি সালাম দিলো দে হনে, সালাম দিলো দে হনে? সূরা ইয়াসিন, সালামুন কাওলাম মির রাব্বির রাহিম। আল্লায় হদ্দে, জান্নাতি অক্কলল্লাই নিয়ামত অইবো দে, জান্নাতর খুশি অইবো দে, যেদিন্নে আঁই আল্লাহ আঁর বান্দা অক্কলরে জান্নাতর সালাম দি দেহা দিয়ুম। সুবহানাল্লাহ। এদিন অইবো দে অনর ঈদ। সুবহানাল্লাহ হন যাইবো না? এদিন অইবো দে অনর ঈদ। অনে যেত্তে ফথম আল্লায় যেনগরি দেহা দেরি, আঁরা যেনগরি আল্লাহ দেহা দে আঁরা চাইয়ুম, চাইয়েরে আঁরা হইয়ুম দে, তুঁই না আঁরার উইবে যিবা আঁরারে বানাইয়্যো? আচ্ছা, তুঁই না উইবে যিবারে আঁরা ন দেহি এইল্যা গরি বিশ্বাস গইজ্জি দে? তুঁই না ইবে যিবা আঁরা রহমান হইয়েরে ডাইকতাম, তুঁই না ইবে? বিপদত ফরিয়েরে ডাইক্কি দে, নামাজ ফরি তোঁয়ারে না ডাইক্কি দে, তুঁই না আঁরে উদ্ধার গইজ্জিলা দে? ও আল্লাহ, তুঁই না আল্লাহ হইয়েরে তোঁয়ারে ডাইকতাম দে? আল্লাহ হইবো দে, বান্দা, আঁই এরি তোরারে বানাইলাম দে, তোরারে গইজ্জিলাম দে, তোরারে গইজ্জিলাম দে, নিয়ামত আঁই দিয়ে দে, সুবহান। এদিন অইবো দে জান্নাতি অক্কলর। সালামুন কাওলাম মির রাব্বির রাহিম, মির রাব্বির রাহিম। আল্লায় আঁরারে ওই সালাম ইবা ফাইবার মতো যোগ্য ইমানদার আমলদার বনিয়েরে হবরত যাইবার তৌফিক দান করুন। আমিন। সত্যি গরি এক্কান হতা হইয়ুম, আশা গরি অনারা হতা আঁল্লা একমত অইবেন। আঁর ওলামায়ে কেরাম যদি আঁরে দোয়া গরে, আঁই হতান হইতাম চাইর। সত্যি হতা অইতে জান্নাত ফাইবার নিম্নতম যোগ্যতা আঁরাত্তুন নাই। হারন আঁই জানি আঁই কেন, অনে জানন অনে কেন। ঠিক। আল্লায় যদি কেউর বিচার লন শুরু গরে, মিসকালা যাররা, আল্লায় যদি কেউর বিচার লওয়া শুরু গরে, 24 ঘন্টার হিসাব দে, সেকেন্ড সেকেন্ডর হিসাব। এতল্লা আল্লারে হইবেন দে, আল্লাহ, আঁই আমল দিয়েরে জান্নাত ফাইয়ুম তো দূরর হতা, খুশবুও ফাইতাম ন। কিন্তু আঁই জান্নাত তোয়াইর। আল্লাহ হইবো দে কেনে? অনে হইবেন দে, আল্লাহ, তোঁয়ার রহমতর উদ্দি ভরসা গরি যাইদ্দি। আঁর আমল নাই জান্নাতত লই যাইবার, কিন্তু তুঁই যদি এক্কানা দয়া গরো, আঁরে ঠেকাইন্যা কেউ নাই, ঠেকাইন্যা কেউ নাই, ঠেকাইন্যা কেউ নাই। সুবহানাল্লাহ। আর এক্কানা জোরে হন না, সুবহানাল্লাহ। দয়াময়, আমরা মাফি মাঙ্গি তোমার দরবারে, আমরা মাফি মাঙ্গি তোমার দরবারে। দয়াময়, আমরা মাফি মাঙ্গি তোমার দরবারে। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। আমিন। আঁরা জান্নাত তোয়াইয়ুম দে ন, আঁরা জান্নাতর মালিকরে তোয়াইয়ুম দে। হারন মালিক যদি অনর অয়, মালিক যদি অনর অয়, বেগ্গিন মাতন না বাজি বাজি। অনে যদি মালিকত্তুন 10কান জিনিস আছে, এক্কান লইলে নয়ান ফাইতান ন, দুইয়ান লইলে আষ্টুয়ান ফাইতান ন। আর মালিক ইবা যদি হদে আজিয়াত্তুন আঁই তোর। সুবহানাল্লাহ। এবেল বুইজ্জুন না আল্লাহ কিল্লা হয়, ইন্না আতাইনাকাল কাউসার। সুবহানাল্লাহ। আঁর নবী অঁল তুইল্লি, চান ভাগ অই গিয়ে, তইলে ইয়ানর ক্ষমতা আলাদা। আঁর নবী দোয়া গইজ্জে, সূর্য উডি গিয়ে, ইয়ানর দায়িত্ব আলাদা। আঁর নবী আত দিয়ে, মরা জিন্দা অই গিয়ে, ইয়ানর দায়িত্ব আলাদা। আঁর নবী রাস্তা দি যার, ফাত্তরে সালাম দের, ইয়ানর দায়িত্ব আলাদা। আঁর নবী আত দিয়ে, মরা ছঅল জিন্দা অই গিয়ে, ইয়ানর দায়িত্ব আলাদা। বেগ্গিন কেন হদ্দে? নবী হদ্দে, যিবা বেগ্গিন ফারে, আল্লাহ ইবা আঁর, আল্লাহ ইবা আঁর, আল্লাহ ইবা আঁর। ক্ষমতা বেগ্গিন আল্লাহ পাক ইল্লা গরি দান গরি দিয়ে, ডঁর গরি হন সুবহান। ইন্না আ'তাইনাকাল কাউসার। আল্লাহ হদ্দে, হাবিব, আঁই বেগ্গিন ফারি। অনে শুধু আত্তান রাহন ছঅলর উদ্দি, জিন্দা আঁই গরি দির। অনে শুধু তিনজনর হাবাররে 1000 জন দঅত দন। হানার বরহত ইন আঁই দিয়ুম দে, অনত্তু টেনশন গরন কিচ্ছু নাই। অনে গারে হেরার মইধ্যে যাইয়েরে অনে আরাম গরন, নিরাপত্তার দায়িত্ব ইন আঁই দিয়ুম। ওই যে মাহরসা জাল বাঁধিবো, ইন ব্যবস্থা ইন আঁই গইজ্জুম। যেন্ডে মাহরসা জাল বাঁইধতে 4 দিন অইতে 7 দিন সময় লাগে, সেকেন্ডর আগে আঁই আল্লাহ বানাই দিয়ুম দে। তো মালিক যেত্তে অই যাগই, এত্তে আর ইবার টেনশন নাই তো। এতাল্লাই তো ইব্রাহিম নবীরে যেত্তে নমরুদে হঅর ফালাইয়ুম দে, ফালাইয়ুম দে। বেগ্গুন ইব্রাহিম নবীল্লা হাঁদের, ইব্রাহিম নবী আঁসের। সুবহানাল্লাহ। আরেক্কানা জোরে হন যাইবো না, সুবহানাল্লাহ। বেগ্গুনে ইব্রাহিম নবীল্লা টেনশন গরের, ইব্রাহিম আঁসের। জগতে হদ্দে, ও ইব্রাহিম, অইন দেহিয়েরে ন ডরাইতা লাইগ্গো না? ইব্রাহিমে হদ্দে, আঁই যার, অইনও তার। সুবহানাল্লাহ। ওয়া, যুবক অক্কল আওয়াজ দি হঅ না সুবহানাল্লাহ। আঁই যার, অইনও তার। আঁর টেনশন নাই। তোরা তো দেহদ্দে অইন, আঁই তো অইনর ভিতরে আল্লাহর রহমত চাইদ্দি, আল্লাহর রহমত দেহিদ্দি। তোরা জানস যে অইনে জ্বলাই ফেলায়, আঁই যেত্তে অইনত ঝাঁপ দিয়ুম, তোরা দেবি, আঁর আল্লাহ আঁরে অইনত জ্বলিতো দিতো ন, ডঁর গরি হন না সুবহানাল্লাহ। আল্লাহ কোরআনত আয়াত ডাক দিয়ে, কুলনা ইয়া নারু কুনি বারদাও ওয়া সালামান আলা ইব্রাহিম। আল্লাহ হদ্দে, অইন, আঁই তোরে বানাই দি জ্বলাইবাল্লাই। আঁই তোরে দায়িত্ব দি দি, আফন ন চাবি, ফর ন চাবি, উড়াই ফেলাবি দে। আজি আঁই আল্লাহ তোরে হুকুম দিদ্দি, গিয়া, তুই এক্কানা চাই চিতি রাইস, আঁর বন্ধু যাদ্দে। এক্কানা জোরে জোরে হন না সুবহানাল্লাহ। قلنا يا نار كوني بردا وسلاما, শব্দ এক্কানা খেয়াল গরিবেন, وسلاما على إبراهيم। এই অইন, তোর হামল দি গরম জ্বলাই ফেলান, হবরদার, আঁর বন্ধু যার, আজি নিয়ম ফাল্টাই ফেলা, আজি ন জ্বলাইস। অইনে হদ্দে আল্লাহ, তুঁই যেন হইবা এন অইবো দে। নমরুদ্দে জ্বলক আর ফেরাউন্নে জ্বলক, ইন গনিবার টাইম। এক্কানা জোরে হন ফরিবো, বদ্দা শেষ ভালো যার, সব ভালো তার। নমরুদ্দে জ্বলক আর ফেরাউন্নে জ্বলক, ইন গনিবার টাইম। আবু জাহিল্লে গরক আর উতে গরক, ইন গনিবার টাইম। তুই যেন হইবে। আল্লাহ হদ্দে গিয়া ঠান্ডা অ, ন জ্বলাইস। এবার বেশি ঠান্ডা অইলেও তো হষ্ট। বেশি গরমও হষ্ট, বেশি ঠান্ডা। এতাল্লাই আঁরা বাঙালি অক্কল ভালা আছি। নাতিশীতোষ্ণ পরিবেশ কিছু অইলে ফাই। ওই ফশ্চিম মিক্কা যগো, -5 degree, -7 degree, -80 degree, 50 ডিগ্রি বলে ঠান্ডা। এ না, ওই দনে যাইলে ডাইরেক্ট ওই ইলিশ মাছর নান জমি যাইয়ুম দে। মাতো না বাজি। ঠিক না? আবার ইক্কে রেজিস্টারর মধ্যে গেলে গরমে ফাড়াই ফেলার দাইল্য আছে না নাই? আল্লাহ হদ্দে ইব্রাহিম, এই অইন, গিয়া ঠান্ডা অ। আল্লাহ, হত ডিগ্রি ঠান্ডা অইতাম? কারণ আঁই যদি মাইনাসে যাইগই, তোঁয়ার বন্ধু হষ্ট ফাইবো। আল্লাহ হদ্দে আঁই তোরে যাইতাম ন হই। قلنا يا نار كوني بردا وسلاما। এন ভাবে ঠান্ডা অ, যে ঠান্ডা অইলে আঁর ইব্রাহিমত্তুন আরাম লাইবো, হষ্ট লাইগতো ন। যিবা রবর অয়, বেগ্গিন তার, বেগ্গিন তার, বেগ্গিন তার। এতাল্লাই আঁরার মেইন টার্গেট তন ফরিবো দে, ওই রব ইবারে নিজর গরন। ইবারে নিজর গইত্তে হাজার গান হাজর ভিতরে এক্কান হাজর নাম নামাজ। নামাজ মানি শুধু সোয়াব দি জান্নাত ন, নামাজ মানি জান্নাতর মালিক ইবারে লাগের দে। এতাল্লাই আঁরে যারা ভালোবাসন, দুই একজন আছন না? ভালোবাসন দিল্লা আছন না? আঁই আবদার গরি এক্কান হতা হইলে অধিকার আছে না? আছে। আঁই আবদার গরি এক্কান হতা হইর, যারা আঁরে ভালোবাসন অন্তরত্তুন, অনরার অন্তরর জাগাত আঁরে জাগা দিয়ন। আজিয়েত্তুন ফত্যেক মুনাজাতত এক্কান দোয়া গরিবেন। এতদিন তো আল্লাহর হাছে বউত চুয়াইয়ন, আল্লাহুম্মা আমিন। আল্লাহ, ওই ফোয়ার বিছানা এক্কান লাইন গরি দেও না। ইতে সরিয়ান ন দে, এক্কানা সরিয়ান দেও না। আল্লাহ, ইতে তো বাইচ্চা ন দে, উগ্গো বাইচ্চা দেও না। আল্লাহ, ফরীক্ষাত এক্কানা ফাস গরাই দেও না। আল্লাহ, অঙ্ক ফরীক্ষা এক্কানা সহজ গরি দেও না। আল্লাহ, ইতার বাড়ির মাইয়া ইবে। ন হয় ফানলার কেন? কেন জোরে হও না? আজিয়েত্তুন আল্লাহর হাছে হাজার দোয়ার ভিতরে এক্কান দোয়া গরিবেন। আল্লাহ, আঁই তোঁয়ার হাছে এতদিন বউত কিছু চাই, যিন আঁর স্বার্থল্লাই আঁই চাই। এন্ডে বেগ্গিন মিগ্গে আঁর স্বার্থ আছিল দে। আল্লাহ, আজিয়ে আঁই তোঁয়ার হাছে তোঁয়ারে চাই। সুবহানাল্লাহ। কেন জোরে হন না বাজি, সুবহানাল্লাহ। আল্লাহ, আঁই এতদিন তোঁয়ার হাছে গাড়ি, বাড়ি, এই সেই বউত তোয়াই। আজিয়ে আঁই তোঁয়ার হাছে তোঁয়ারে তোয়াইদ্দি। আল্লায় ফুছার গরিবো, কিরে, এইন লাইগতো ন? আল্লাহ, অনে হইবে নাই, আল্লাহ বোকা আছিলাম তো, এতাল্লাই অল্ফ ফাইয়েরে খুশি অই গেইয়ি দি। আজি আঁই আশেক অই দি। আঁই জানি দি মালিক চলি আইলে, মালিক অইলে, মালিক কবুল অই গেলে, মালিক কবুল গরি লইলে, জিনিস এনে, জিনিস এনে চলি আইবো দে, সুবহানাল্লাহ। এতাল্লাই আল্লাহ তোঁয়ারে চাই। এই দোয়ান গরন যাইবো না? ইনশাআল্লাহ কি হন যার না? আর দোয়া গরিবার সবচাইতে দিলখুশ পরিবেশ অইলদে সিজদাত যাইয়ারে। আত দুনুয়ান উল্টাই দিবেন ভিক্ষুকর মতো। সিজদাত যাইয়ারে এবার মন খুলি চন, মন খুলি চন, মন খুলি চন। আতও আল্লাহর পছন্দ, ভিক্ষাও আল্লাহর পছন্দ, সিজদাও পছন্দ, তিন পছন্দ এক জাগাত। এতাল্লাই মানুষ সবচাইতে শান্তি পাদে সিজদাত। নামাজ ফরি চাইয়ুন, সিজদাত যাইবেন, মন, ব্রেন, শরীর বেগ্গিন রিল্যাক্স অই যাইবো। নয়তুকা বান্দা যেত্তে রবর দরবারত ঝুঁকে, আল্লাহর রহমত তার মিক্কে থাকে। ডঁর গরি হন না সুবহানাল্লাহ। আজিয়ার মাহফিল্লানরে আল্লাহ কবুল গরক। আমিন। এই ফল বেগ্গুনরে আল্লাহ পাকর নূর দ্বারা হেদায়েতর ব্যবস্থা গরক। আমিন। আল্লাহ আঁরা বেগ্গুনরে নবীর ওয়াফাদার উম্মত অইয়েরে ইজ্জত লইয়েরে দুনিয়াত্তুন ইমান লইয়েরে যাইবার তৌফিক দান গরুক। আমিন। আশেপাশে যারা এই মাহফিলর সহযোগিতা গইজ্জে বেগ্গুনরে আল্লাহ কবুল গরুক। আমিন। এই মাহফিলানর আয়োজনর মাধ্যমে আল্লাহ আঁরা পাকে বেগ্গুনর জীবনর কবিরা সগিরা গুনাহ মাফ গরুক। আল্লাহুম্মা আমিন। আঁরা পাঁচ ওয়াক্ত নামাজর লই বন্ধুত্ব গরিত ফাইজ্জুম না ইনশাআল্লাহ? ইনশাআল্লাহ। এক্কানা মন খুলি হন না ইনশাআল্লাহ? ইনশাআল্লাহ। মাঝে মধ্যে এক দুই ওয়াক্ত বাদ ন যাইবো কি? যাইবো তো। মানুষ তো। আঁই না ন হইর, যাইবো। ইচ্ছেও যায়, অনিচ্ছেও যায়। বউত সময় অনে রাতিয়া চাইবেন না, আঁই ফজর নামাজ ফইজ্জুম, আজান না দিবার টাইমত অইত ফারে। গাড়িত যাইতা লাইগ্গুন, বাস ন থিয়ে দেরি। অইত ফারে। এক দুই ওয়াক্ত গ্যাপ গেলেও কজার ব্যবস্থা আছে না? সুতরাং আল্লাহর দয়া উন্মুক্ত। আঁরা চেষ্টা গইজ্জুম দে পাঁচ ওয়াক্তর লই বন্ধুত্ব রাইবার লাই। মাঝে মধ্যে বন্ধুরে কল দিলে ফা ন যা দে আছে না নাই? আছে। মাঝে মধ্যে এক ওয়াক্ত দুই ওয়াক্ত ছুটিলে মন ছোট ন গইজ্জুম। ইয়ত আর এক্কান আঁই জিনিস হই, বউত ফক্কলর উপকার অইত ফারে। এন্নে আঁর বউত ভাই অক্কল আছে, আঁর বইন অক্কল উনের ফানলার। বউত জন আছে, আল্লাহর ফথত ফিরিবার লাই ফজরর নামাজত্তুন নামাজ শুরু গইত্তো চায়। আছে না? আছে। জোরে হন, আছে না? হনো রহম যদি ফজরর নামাজটান গ্যাপ অয়, আঁর ভাইয়ে, আঁর বইনে মন্নান ভাঙি ফেলায়। ফজরটান ন ফরি ন ফারি, আর ইন ফরি লাভ কি? মনত রাইবেন, যে ওয়াক্ত ফাইবেন, এই ওয়াক্তত্তুন শুরু গরি দন। সুবহানাল্লাহ, কেন জোরে হন না? ফজর ফরি ন ফারন, আল্লাহ মাফ গরিবো। কিয়া? অনর ইচ্ছা আছিল, ইচ্ছা গরি বাদ ন দন। অনর প্রেম আছিল ফরিবার লাই, ফরি ন ফারন দে। জোহর ফাইয়ুন, জোহরত্তুন শুরু গরন। আসর ফাইয়ুন, আসরত্তুন শুরু গরন। বউত জনে মনে গরে দে ফজর ন ফইল্লে, জোহর আসর ফইল্লে বলে নামাজ ন অয়। ইন শয়তানে আঁরারে মনত গরাই দে দে। আল্লাহ আঁরারে আজিয়াত্তুন পাঁচ ওয়াক্ত নামাজর লই বন্ধুত্ব গরিবার তৌফিক দান গরক। বড়রে সম্মান, ছোটরে স্নেহ গরিবার তৌফিক দান গরক। আল্লাহর প্রিয় বান্দারে ভালোবাসিবার, সম্মান গরিবার তৌফিক দান গরক। আল্লাহ পাক মা বাবার সেবা গরিবার লাই প্রত্যেক জনরে আল্লাহ তৌফিক দান গরক। প্রত্যেকটা স্বামী স্ত্রীরে বন্ধুর মতো জীবন যাপন গরিবার তৌফিক দান গরক। মনত রাইবেন, ডিভোর্স কোনোদিন সমাধান নয়, অইতোও ন। আল্লাহর রহমত আশা গরন, আল্লাহ সংসারত শান্তি ব্যবস্থা গরি দিত ফারে না ন ফারে? আল্লাহ আঁরা বেগ্গুনর হাজিরি কবুল গরুক। আইয়ুন আঁরা সালাম দিই।